แล้ววันพูกนี้จะทดลองตี้ถ่ายทอดตี้ระบบไลน์กลุ่ม เนี่ย จะมีแหมช่องทางนึ่ง ไลน์กลุ่มสารธรรมนี่มีประมาณ 90 กว่าคน วันพูกก็จะทดลองแถมอันนึ่ง ก็หลายช่องทางเนาะ ศรัทธาญาติโยม ตางระบบเฟซบุ๊กนี่เฮาก็สามารถตี้จะติดต๋ามย้อนหลังได้ สะเตื้อเมื่อเจ๊ามาบ่ตันจะฟังก็ เอ้า ฟังย้อนหลัง แต่ต้องเป๋นเจ้าหมู่กั๋นก่อนนะ ญาติโยมนะ คือมาสมัคร มาเพิ่มเป๋นเจ้าหมู่ก่อน เป๋นเปื้อนก่อน ถ้าบ่ได้สมัครมาเป๋นเปื้อนก็ บางทีก็ติดต๋ามกั๋น ข่าวสารอะหยังก็ติดต๋ามกั๋นบ่ได้ อันนี้ก็ขออนุโมทนา อ้าว ดงป่าซาง อ้าว ชัดเจนดี อยู่ตี้ไหนตังใดก็ขอเจริญปอนเนาะ มาปะกั๋นวันนี้นี่ ญาติโยมต้านตังหลาย วันนี้นี่ได้อยู่กั๋นยาวเลยเนาะ ปู๊นน่ะ เถิง 7 โมง เฉพาะตี้ 91 แล้วก็ในเครือข่ายวิทยุคลื่นสีขาว ส่วนตัง 96 นี่ก็ได้อยู่เถิงเวลาตี 5 แล้วก็ตี้ 100.25 ตังเมืองฝางก็อยู่ตึก 6 โมง ส่วน 91 แล้วก็เครือข่ายเถิง 7 โมง เฉพาะตี้ 96 ดอยสุเทพ แล้วก็ 104.50 อันนี้อยู่ตึกเวลาตี 5 ต๋ามปกติแล้วอาตมาภาพก็เข้ารายก๋านตึก 4 โมงนะ ตี 4 ตี 4 เถิงตี 5 ก็จะเป๋นวาระโอกาส ช่วงเวลาของต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง แต่เนื่องจากว่าวันนี้ต้านติดปฏิบัติศาสนกิจไปต่างจังหวัด บ่สามารถตี้จะมาจัดรายก๋าน ดำเนินรายก๋านได้ อาตมาก็จะประคับประคองแตนเวลาเปิ้นไป แถมเวลานึ่งก็ตี้ 91 ก็ช่วงตี 5 เถิง 6 โมง ต้านพระครูเปิ้นลารายก๋าน แถมอันนึ่งก็ 6 โมงเถิง 7 โมงก็เป๋นต้านอาจ๋ารย์วรรณชัย วันนี้ต้านอาจ๋ารย์วรรณชัยต้านก็บ่สะดวก บ่สะดวกตี้จะจัดรายก๋าน อาตมาก็จะแตนไปจ๋นเถิงเวลา 7 โมง วันนี้อยู่ยาวเนาะ ศรัทธาญาติโยม ความจริงแล้วก็ใค่ปั่นเวลาหื้อครูบาอาจ๋ารย์เปิ้น แต่อย่างว่าน่ะ ศรัทธาเมื่อเจ๊าอย่างอี้เนาะ ตี 3 ตี 4 นี่ก็ โอ้ จัดยาก ครูบาอาจ๋ารย์สะเตื้อบางต๋นเปิ้นก็ปฏิบัติศาสนกิจ ไปต่างจังหวัดพ่อง พักผ่อนหยังพ่อง ทำวัตรเจ๊า ประพฤติปฏิบัติพ่อง อันนี้ก็บ่สะดวก อาตมาปอจะสะดวกยังแควนน้อย ตื่นเจ๊าขึ้นมาได้มาปะมาปบญาติโยมต้านตังหลาย ตี้อเมริกานี่เวลาบ่ายโมงป๋ายวะ ศรัทธาญาติโยม บ่ายโมง เวลา 13 นาฬิกา ของเฮานี่ตี 3 ของเปิ้นนี่ 13 นาฬิกาก็บ่ายโมงป๋ายเนาะ ศรัทธาญาติโยมต้านสาธุชน เอา ขออภัย ขออภัยญาติโยมต้านตังหลาย 13 นาฬิกา ของเฮานี่ตี 3 เนาะ อ้าว เมื่อมาปะกั๋นแล้ว บ่หื้อได้คลาดแคล้วเสียเวลา ศรัทธาญาติโยมต้านตังหลาย ก็ก๋านดำเนินจีวิตของคนเฮาแต่ละคนแต่ละท่านนี้ ก๋านตี้จะเอาตั๋วเก่าป๊นจากกิเลสอาสวะ เปื้อจะหื้อตั๋วเก่าเฮาเข้าเถิงความบริสุทธิ์ เข้าเถิงความผ่องใส บ่ใจ้เรื่องง่ายเนาะ ศรัทธาญาติโยม แต่สำหรับนักศีลนักบุญ สำหรับศรัทธาญาติโยมตี้มีหัวใจ๋เต๋มเปี่ยมในก๋านตี้จะสร้างบุญสร้างบารมี อุปสรรคปัญหาเวลาอะหยังบ่ใจ้ปัญหาเนาะ บ่ใจ้ข้ออ้าง อย่างเวลาเมื่อเจ๊าอะ เวลาเฮาจะไหว้พระสวดมนต์สวดโยโกฮ้อง เฮาก็บ่ถ้าไปอ้างหนาวอ้างฮ้อนหยังเลย ลุกมาก็ทำทันที เพราะเฮากึ๊ดว่าเฮามาสร้างบุญ มาสร้างบารมี ถ้าเฮาไปอ้างหนาวอ้างฮ้อน มันก็จะตวยกิเลสตั๋วเก่า เหมือนเดียวกั๋นญาติโยม เถิงเวลาพญามัจจุราชนี่ก็เปิ้นบ่มีข้ออ้างหยังนะ บ่มีข้ออ้างอันใดล่ะ ศรัทธาญาติโยมตี้จะมาผ่อนบอกว่า เออ เถิงเวลาแล้ว บ่เอาจีวิตเฮาไปเตื้อ ถ้าเถิงเวลาเนี่ยก็ต้องเป๋นไปต๋ามกฎไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา เกิดขึ้นตั้งอยู่ สุดท้ายก็จะต้องดับไป ก๋านสร้างบุญสร้างกุศลนี่ ศรัทธาญาติโยม เป๋นกิจสำคัญ เพราะบุญตี้เฮาได้สร้างนี้เป๋นเครื่องสนับสนุนนะ เป๋นเครื่องสนับสนุนหื้อเฮาได้บรรลุวัตถุประสงค์ของจีวิต ในเส้นตางวัฏฏะสงสารของเฮานี่ ก็เฮาจะเดินทางอย่างสะดวกสบายจะได้ แล้วก็มีโอกาสในก๋านสร้างบุญสร้างบารมีจะได้ ก็ขึ้นอยู่กับเจตนา ขึ้นอยู่กับกุศล เอาบุญต่อบุญ บ่มีตี้สิ้นสุด เฮาเกิดมาเพราะเฮามีบุญ เฮาก็สร้างบุญต่อไปแถม นะ ก๋านตี้เฮาจะสร้างบุญสร้างบารมี ญาติโยมตังหลาย หื้อดี สร้างบุญสร้างบารมีหื้อดี หื้อมีคุณค่า บุญกุศลนี่เป๋นสิ่งสำคัญสำหรับศรัทธาญาติโยมทุกท่านทุกคน ผู้ตี้เปิ้นได้พิจารณา เปิ้นมีสติพิจารณาเถิง เปิ้นก็พิจารณาว่า เออ กว่าตี้เฮาจะได้จาติก๋ำเนิดเกิดมาเป๋นคน ได้เกิดมาเป๋นมนุษย์ บ่เต้าแต่นั้นเฮาได้ปะได้ปบพระพุทธศาสนา เฮาก็พิจารณาว่า เออ เป๋นบุญเป๋นกุศลของเฮาอย่างดี ศรัทธาญาติโยม ผู้ตี้มีปัญญาในตี้นี้ ก็หมายเอาเถิงองค์พระสัมมาสัมพุทธเจ้า พระปัจเจกพุทธเจ้า พระอรหันต์เจ้า ตลอดจ๋นเถิงพระสงฆ์สาวกตังหลาย ท่านเหล่านี้ถือว่าเป๋นเนื้อนาบุญ ญาติโยม เป๋นปฏิคาหก เป๋นเนื้อนาบุญ เวลาเปิ้นจะอธิษฐาน เปิ้นจะขออะหยังนี่ เปิ้นก็จะประโยชน์ของคนตังหลายหมู่มาก นะ บ่จ๋ำเป๋นเปื้อจะประโยชน์ตั๋วเองอย่างเดียว เพราะชีวิตของท่านเหล่านั้นเป๋นไปเปื้อส่วนรวม นะ ได้สร้างคุณสร้างประโยชน์ เปื้อจะนำสรรพสัตว์ตังหลายหื้อหลุดป๊นจากความตุ๊กข์ตึงหมดตึงมวล อันนี้ก็คือหมายเถิงผู้ตี้มีปัญญาหยั่งฮู้ นะ ศรัทธาญาติโยม ถ้าเฮาได้ฮับฮู้อย่างอี้แล้ว เมื่อเฮาผาถนาจะได้ฮับบุญกับต้าน เฮาก็ควรจะใจ๊สติปัญญาในก๋านพิจารณาหื้อดีว่า เฮาควรจะบำเพ็ญกุศลจาใด ท่านผู้ฟังญาติโยมตังหลาย วิสัยของนักปราชญ์ ถ้าว่าเปิ้นอยู่ในเพศสมณะ เป๋นเนื้อนาบุญ เปิ้นก็ฮู้ว่าควรจะประพฤติปฏิบัติตั๋วจาใด เพราะว่าเปิ้นก็ฮู้ดีว่าศรัทธาญาติโยมนั้นหวังจะอยากจะได้บุญ เป๋นตี้ฮัก เป๋นตี้เคารพ เป๋นตี้นับถือ อย่างกับจีวิตอดีต ในอดีตจาติขององค์พระสัมมาสัมพุทธเจ้าของเฮา ในสมัยตี้เปิ้นยังสร้างบารมีเป๋นโพธิสัตว์เจ้า ขณะตี้พระองค์ได้สร้างบารมี แล้วก็เปิ้นก็ได้ตรัสเรื่องนี้ขึ้นมา ขณะตี้พระองค์ประทับอยู่ตี้เมืองอารวี แล้วก็พระองค์ปรารภเหตุมีภิกษุสาวก ไปขอวัสดุอุปกรณ์มาสร้างกุฏิ มาแป๋งตี้พัก จ๋นเกิดเรื่องราวกล่าวขานกั๋นอย่างกว้างขวาง พระองค์ก็เลยตรัสฮ้องภิกษุเหล่านั้นมา แล้วก็หื้อข้อคิดว่า ดูก่อนภิกษุตังหลาย ในก๋าลก่อนเมื่อพระพุทธเจ้ายังบ่ได้เสด็จอุบัติเกิดขึ้นมาเตื้อนี่ บัณฑิตสมัยก่อนได้บรรพชา แม้พญาเจ้าเมืองจะปวารณาแล้ว ก็บ่ได้ทูลขออะหยัง เพราะกึ๊ดว่าขึ้นจื้อว่าก๋านขอ ย่อมบ่เป๋นตี้ฮัก ย่อมบ่เป๋นตี้ปอใจ๋ของคนตังหลาย จากนั้นพระองค์ก็นำเรื่องอดีตมาตรัสมากล่าวมาเล่าว่าจาตินึ่ง โพธิสัตว์เจ้าเกิดในตระกูลพราหมณ์ เกิดในตระกูลพราหมณ์แห่งนึ่ง หมู่บรรดาหมู่ญาติตังหลาย ก็ตั้งจื้อต้านว่า อธิเสนกุมาร เมื่อเจริญวัยใหญ่ขึ้นมา ต้านก็ได้ฮ่ำเฮียนศึกษา จ๋นจบหมดอะ ศรัทธาญาติโยมตังหลาย เป๋นตี้ฮักของครูบาอาจ๋ารย์ แต่ด้วยอานุภาพของก๋านปฏิบัติเนกขัมมปารมี ตี้เปิ้นได้สั่งสมมาเมินนับภพนับจาติบ่ถ้วน ก็เยียะหื้อเปิ้นได้หันโต้ษหันภัยของก๋านครองวิสัยเพศฆราวาส ได้หันโต้ษหันภัยของกาม กามตังหลายเนี่ยมีตุ๊กข์นัก เป๋นต้นเป๋นตี้มาแห่งตุ๊กข์ เปิ้นก็เลยออกบวชอะ ออกบวชเป๋นฤๅษี ปฏิบัติธรรมอยู่ในป่าเป๋นเวลาตี้เมิน จ๋นได้ฌานสมาบัติแล้วก็ได้อภิญญา หลังจากตี้อยู่ป่ามาเมิน โพธิสัตว์เจ้าเปิ้นก็ปรารถนาจะเปลี่ยนบรรยากาศ มาสัมผัสรสชาติอาหารตี้เผ็ดตี้เก็มพ่องเนาะ เพราะว่าอยู่ในป่าก็กิ๋นแต่ผลไม้ เป๋นอาหารตี้จืดเนาะ ก็ปรารถนาตี้จะเข้าในเมือง เปิ้นก็เลยเดินทางเข้ามาในเมืองปาราณสี จ๋นมาเถิงพระราชอุทยานของพญาเจ้าเมือง เมื่อเจ๊ามาเปิ้นก็เดินภิกขาจาร ไปเถิงพระลานหลวง โดยกิริยาตี้งดงามน่าเลื่อมใส พญาเจ้าเมืองทอดพระเนตรหันเข้าใส่ก็เกิดความเลื่อมใสศรัทธา ก็เลยหื้อราชบุตรนะ ราชบุรุษเนี่ยนิมนต์เข้ามาในวัง อาราธนาหื้อนั่งตี้ปราสาทตกแต่งอย่างดี แล้วก็ได้ถวายโภชนะอาหารตี้ประณีต หลังจากตี้ฤๅษีโพธิสัตว์เจ้าได้ฉันภัตตาหารแล้ว ก็ได้กล่าวอนุโมทนา พญาเจ้าเมืองฟังอนุโมทนาก็ โอ้ ม่วนอกม่วนใจ๋ เพิ่มความเลื่อมใสขึ้นไป ก็เลยอาราธนานิมนต์หื้อฤๅษีนี่พักอยู่ตี้สวนอุทยาน แล้วก็ปวารณาตั๋วเก่าเป๋นโยมอุปัฏฐาก พญาเจ้าเมืองเปิ้นก็จั้งไปสนทนาธรรมกับโพธิสัตว์เจ้า วันไหนสองครั้งสามครั้ง วันนึ่งด้วยความตี้พระองค์มีปีติในธรรมกถึก ในธรรมิกถาตี้ฟังจากฤๅษีโพธิสัตว์เจ้าเฮานี่ พญาเจ้าเมืองก็เลยปวารณา กำว่าปวารณาคือแสดงเจตจำนง พระคุณเจ้าต้านมีความประสงค์อะหยังก็บอกโยมมา อี้นะ อันนี้คือปวารณา ต้องก๋านสิ่งใดก็ขอหื้อบอกโยมมาเต๊อะ โยมปวารณาตี้จะสร้างบุญสร้างกุศลเหมือนกั๋นนะ โพธิสัตว์เจ้าได้ฟังอย่างอั้นก็นิ่ง นิ่งไว้ บ่แสดงอาก๋านอันใด วันนึ่งพญาเจ้าเมืองกึ๊ดว่า โอ้ ยาจกเหล่าอื่นต่างก็มาขอสิ่งของต๋ามตี้ต๋นต้องก๋าน แต่ว่าฤๅษีดาบสนี่ก็คืออธิเสนะ ตั้งแต่วันตี้เฮาปวารณาไว้ เฮาแจ้งความประสงค์จะอุปัฏฐาก ยังบ่เกยขอสิ่งใดกับเฮาเลย โอ้ พระคุณเจ้านี่เป๋นบัณฑิตแต๊ๆ เฮาจักเรียนถามต้าน เสร็จเรียบร้อยเปิ้นก็เสด็จไปตี้ฤๅษีโพธิสัตว์เจ้า แล้วก็ถามว่า พระคุณเจ้าผู้เจริญ หมู่บรรดาวณิพกคนจร ตี้โยมบ่ฮู้จัก ต่างก็ปากั๋นมาหาโยมขอสิ่งของต่างๆ มากมายเหลือเกิน แต่พระคุณเจ้านี่เป๋นผู้ตี้โยมฮัก โยมเคารพนับถือ เป๋นจาใดพระคุณเจ้าบ่ขออะหยังสิ่งใดเลย ฤๅษีโพธิสัตว์เจ้าเปิ้นก็ตอบพญาเจ้าเมืองว่า เออ มหาบพิตร ตี้อาตมาบ่ขอ ก็เพราะว่าผู้ขอย่อมบ่เป๋นตี้ฮักของผู้หื้อ ส่วนผู้หื้อ เมื่อบ่หื้อสิ่งตี้เปิ้นขอ ย่อมบ่เป๋นตี้ฮักของผู้ขอเหมือนกั๋น ฉะนั้นอาตมาก็เลยบ่ขอสิ่งใดกับมหาบพิตร ขอความบาดหมางใจ๋อย่าได้มีแก่อาตมาเลย เพราะหากอาตมาขอแล้ว ตั๋วโยม ตั๋วมหาบพิตรเอง ก็คงจะฮับสั่งบ่ขัดอะหยัง แต่ตั๋วอาตมาเองก็เกิดความตะขิดตะขวงใจ๋ หากสมมุติว่าถ้าขอแล้วพระองค์หื้อบ่ได้ บ่สามารถจะหื้อได้ อาตมาก็ฮู้สึกตะขิดตะขวงเหมือนกั๋น ระหว่างพระองค์กับอาตมา อย่าหื้อเกิดเหตุก๋ารณ์อย่างนี้เลย ศรัทธาญาติโยม ด้วยความตี้พญาเจ้าเมืองเปิ้นเป๋นผู้ตี้เปี่ยมด้วยก๋านหื้อด้วยก๋านตาน แล้วตั๋วเปิ้นก็ฮักในก๋านตี้จะสั่งสมบุญกุศล เปิ้นก็เลยบอกว่า ข้าแด่พระคุณท่าน ผู้ใดตี้เลี้ยงชีพด้วยก๋านขอ แต่บ่ขอในสิ่งตี้ควรขอ แล้วในเวลาตี้ควรขอ ผู้นั้นย่อมขจัด นะ บุญจากผู้อื่น แม้แต่ตั๋วเองก็บ่สามารถตี้จะดำรงชีวิตอยู่ได้ ส่วนผู้ใดเลี้ยงชีพด้วยก๋านขอและขอสิ่งตี้ควรขอ แล้วก็ขอในเวลาตี้สมควร ผู้นั้นย่อมหื้อผู้อื่นได้บุญตวย ตึงตั๋วเองก็เลี้ยงชีพได้ตวย ผู้มีปัญญาตังหลาย หันผู้มาขอแล้ว บ่ฮู้สึกเครียด บ่ฮู้สึกตึง บ่ฮู้สึกว่าตะขิดตะขวง ข้าแด่พระคุณเจ้า อันเป๋นตี้เคารพของโยม พระคุณเจ้าประสงค์สิ่งใดก็บอกโยมมา เพราะก๋านบอกของพระคุณเจ้า ยังความปีติหื้อเกิดขึ้นแก่โยม นี่ ญาติโยมตังหลาย พญาเจ้าเมืองเปิ้นได้ตรัสอย่างอั้น แล้วก็เปิ้นฮู้เถิงอัธยาศัยอย่างนี้ โพธิสัตว์เจ้าก็ยังคงบ่ขอสิ่งใดเตื้อ เมื่อจะแสดงปฏิปทาของนักปราชญ์ ต้านก็เลยบอกว่า มหาบพิตร นะ ดูก่อนมหาบพิตรสมภารเจ้า ก๋านขอสิ่งตี้บ่ควรขอนั้น เป๋นสิ่งตี้บ่สมควร อาตมาเลี้ยงชีพอยู่ได้ ยังบ่หันปัจจัยตี้ใจ๊สอยขาดตกบกพร่องเลย บรรพชิตตังหลาย ตั้งแต่อาตมาก็ควรจะเป๋นตี้ผู้มีอาชีวะบริสุทธิ์ แล้วก็ขอหื้อพระองค์สังเกตก๋านขออย่างอริยะเจ้าตังหลายว่า ต้านจะบ่ออกปากเลย แต่บัณฑิตนักปราชญ์เปิ้นก็ควรฮู้ไว้ อริยะเจ้าตังหลายยืนเฉพาะเจาะจงตี้ใด อันนั้นเป๋นแสดงว่าก๋านขอนั่นเอง สำหรับก๋านขอแบบอริยะนี้ ศรัทธาญาติโยม ต้านจะบ่กระทำสิ่งตี้มนุษย์และเตวดาตังหลายจะติเตียน นะ ถ้าหากเฮาปรารถนาจะเอาบุญกับเปิ้น ตี้เปิ้นเป๋นเนื้อนาบุญ เฮาก็จะต้องฮู้จักสังเกตพิจารณาหื้อดี นะ เฮาจะได้บ่พลาดจากก๋องบุญก๋องกุศล เหมือนเดียวกั๋นกับพญาเจ้าเมืององค์นี้ เมื่อเปิ้นได้ฟังอย่างอั้นแล้ว พญาเจ้าเมืองเปิ้นก็ทรงกึ๊ดได้ทันที ก็เลยบอกว่า พระคุณเจ้า ถ้าว่าอุปัฏฐากตังหลายสังเกตหันว่าสิ่งนี้ควรตี้จะถวาย ก็ฮู้ได้ด้วยตนเอง ฮู้ ฮู้ได้ด้วยตนเองอย่างอี้ก็เป๋นสิ่งตี้ดีเลิศ ถ้าอย่างนั้น โยมขอถวายงัว งัวเป๋นงัวนมเนี่ย 1,000 ตั๋ว แล้วก็งัวตั๋วปู้ จะเอาถวายพระคุณเจ้า โพธิสัตว์เจ้าได้ฟังอย่างอั้นก็ปฏิเสธนะ มหาบพิตร ธรรมดาบรรพชิตบ่ควรมีความกังวลอะหยัง อาตมาบ่มีความต้องก๋านความกังวลเหล่านี้ ถ้าว่าพระองค์ปรารถนาจะถวายสิ่งตี้มีคุณค่าสำหรับอาตมา ก็ขอหื้อโปรดบำเพ็ญบุญมีตานเป๋นต้น ต่อเนื่องบ่ขาดสาย อันนี้จะเป๋นก๋านกระทำตี้มีก้า พญาเจ้าเมืองได้ฟังอย่างอั้นก็ยิ่งเกิดความปีติเนาะ ในกำสอนของโพธิสัตว์เจ้า ตั้งแต่นั้นเป๋นต้นมา ป้อแม่ศรัทธาญาติโยมตังหลาย พญาเจ้าเมืองก็ดำรงตนอยู่ในโอวาทของโพธิสัตว์เจ้า ตั้งใจ๋สั่งสมบุญบารมีหื้อเต๋มตี้ ทรงปฏิบัติตาน ศีล ภาวนา ตั้งมั่นอยู่ในศีลตลอด เมื่อละโลกไปแล้ว เปิ้นก็ได้เข้าถึงความเป๋นสหายแห่งเตวโลก ในเตวดามีสุคติสวรรค์เป๋นตี้ไป ส่วนโพธิสัตว์เจ้าอันเป๋นฤๅษี ตลอดชีวิตของเปิ้นตั้งมั่นอยู่ในธรรม เปิ้นก็ได้เข้าฌาน ได้อภิญญา บ่ได้เสื่อม เมื่อเปิ้นละจากโลกไปแล้วก็ไปสู่พรหมโลก เมื่อพระองค์ได้ตรัสเตสนาจบแล้ว ประชุมชาดกนี้ว่า พญาเจ้าเมืองต๋อนนั้นก็คือพระอานนท์ ส่วนฤๅษีดาบสคือตถาคตเจ้าเอง ป้อแม่ศรัทธาญาติโยมตังหลาย จากเรื่องตี้มาเล่าหื้อหมู่เฮาตังหลายได้ฟังนี้ เฮาจะหันว่าก๋านขอของพระอริยะเจ้าตังหลาย เปิ้นลึกซึ้งเนาะ ท่านจะขอในขณะเวลาตี้เหมาะสม บ่ใจ้ว่าผ่อทุกสิ่งอย่างนะ ตี้จะขอก็ขอ ศรัทธาญาติโยม เป๋นสิ่งอันสมควรแก่สมณบริโภค ตี้จะก่อหื้อเกิดประโยชน์ในภพนี้ภพหน้า เหมือนเดียวกั๋นกับตี้โพธิสัตว์เจ้าหื้อโอวาทของแก่พระราชา พญาเจ้าเมืองก็ปฏิบัติต๋ามในโอวาทของโพธิสัตว์เจ้า ฉะนั้นญาติโยมเฮาก็เอาสิ่งนี้มาเป๋นแบบอย่างในก๋านดำเนินชีวิต ในก๋านประพฤติปฏิบัติของเฮา ศรัทธาญาติโยมต้านตังหลาย กู้สิ่งอย่างนี้ล้วนมีพื้นฐานชีวิตเหมือนเดียวกั๋น เพราะว่าเฮาทุกคนเนี่ย ต่างก็เป๋นเปื้อนฮ่วมตุ๊กข์ เกิดแก่เจ็บต๋ายเหมือนกั๋นตึงหมด ตั้งแต่วันแรกเกิดมาจ๋นเถิงวันตี้เฮาจะลาจากโลกไปนะ ชีวิตล้วนมีความตุ๊กข์เป๋นพื้นฐานนะ เหมือนเดียวกั๋นกับโลกตี้มีความมืดเป๋นพื้นฐาน แต่ตี้เฮาหันแสงสว่าง ก็เพราะว่ามีเดือน มีตะวัน มีไฟฟ้านะ ก็เลยทำหื้อโลกนี้สว่าง ในความเป๋นจริงของชีวิตนี่ ศรัทธาญาติโยม โลก คือโลกตังในเฮาเนี่ย เฮามีแสงสว่างแห่งธรรม ทำหื้อเกิดความเปล่งแจ้งจากภายใน สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเนี่ย ศรัทธาญาติโยมตังหลาย อันนี้ แสงสว่างแห่งธรรมนี่ เปล่งแจ้งยิ่งกว่าแสงเดือน แสงตะวัน แสงไฟฟ้า ความเปล่งแจ้ง ความสว่างแสงธรรม เปิ้นก็จะเยียะหื้อชีวิตของเฮาเนี่ย ได้หลุดป๊นจากความตุ๊กข์ ขอหื้อหมู่เฮาศรัทธาญาติโยมต้านตังหลายได้พิจารณา หื้อความสำคัญของธรรมะ หื้อความสำคัญของก๋านประพฤติปฏิบัติธรรม นะ คนใดตี้ได้มาเป๋นผู้นำหมู่ เป๋นนายนำหมู่ นะ เป๋นนายนำหมู่ก็คือว่ามาเป๋นหัวหน้า มาเป๋น มีต๋ำแหน่ง ในฐานะตี้เป๋น มีต๋ำแหน่งด้านปกครอง มีบุญ มีวาสนา ได้หื้อกุณหื้อโต้ษกับคนเนี่ยนะ บุคคลใดก้าวขึ้นมาเป๋นหัวหน้า หรือว่าฮ้องกั๋นในปัจจุบันว่าเป๋นผู้บริหาร ก็จะต้องมีความฉลาดรอบรู้ในทุกสิ่งอย่าง บ่เต้าแต่นั้นก็จะต้องเป๋นผู้ตี้สุขุมรอบคอบ เถิงจะได้ประคับประคองหมู่คณะหื้อรอดป๊นจากอันตรายจากภัยตังหลาย ถ้าว่าหน่วยงานใดนะ ได้นักบริหารตี้บ่ใจ้บัณฑิต บ่ใจ้นักปราชญ์ บ่ฮอบฮู้ นอกจากนั้นก็ประมาทเลินเล่อ อันนั้นคือสัญญาณอันตรายของหมู่ ศรัทธาญาติโยม เหมือนเสียงเตือนภัยตี้ดังขึ้น ก็จะต้องระมัดระวังนะ ดังเรื่องตี้ภิกษุตังหลายเปิ้นได้สนทนากั๋นตี้โรงธรรมสภา เปิ้นได้สนทนากั๋นเถิงเรื่องของพระเตวทัต พระเตวทัตตี้โดนแผ่นดินสูบเนี่ย ศรัทธาญาติโยมนะ ภิกษุตังหลายได้สนทนากั๋น โอ้ เตวทัตนี่ นอกจากจะทำตั๋วเองเสียหายแล้ว ก็ยังทำหมู่คณะหื้อเสียหาย หลงเจื้อตั๋วเอง ได้รับความเสื่อมเสียไปตวย ต่อมาพระบรมศาสดาเสด็จมาก็เลยถามว่า ภิกษุตังหลาย เธอตังหลายก่ำลังสนทนากั๋นเรื่องอันใด เมื่อภิกษุเหล่านั้นกราบทูลเรื่องตี้สนทนากั๋น คือสนทนาเรื่องเตวทัตตี้โดนแผ่นดินสูบ พระองค์ก็ปรารภยกเรื่องเป๋นอุทาหรณ์ จะได้แสดงธรรมแก่ภิกษุตังหลาย เปื้อเป๋นข้อคิด พระองค์ก็ทรงตรัสว่า เออ ภิกษุตังหลาย เตวทัตกับบรรดาหมู่ของเตวทัต บ่ใจ้จะเสียหายในภพจาตินี้เต้าอั้น แม้ในอดีตจาติก๋านก่อน เตวทัตก็ทำความเสียหาย ทำความพินาศเกิดขึ้นมาแล้วเหมือนกั๋น จากนั้นพระองค์ก็ทรงนำเรื่องอดีตย้อนหลังไปมากล่าวมาตรัส เปื้อเป๋นอุทาหรณ์หื้อภิกษุตังหลาย เรื่องก็เป๋นอย่างอี้ว่า จาติตี้โพธิสัตว์เจ้าของเฮานี่ ศรัทธาญาติโยม เกิดก๋ำเนิดเป๋นกระบี่ ก๋ำเนิดของกระบี่จะใด กระบี่ก็คือวานรน่ะกะ ศรัทธาญาติโยม ก็คือลิงน่ะกะเนาะ กระบี่อะ จังหวัดกระบี่เนี่ยเป๋นลิงเนาะ เปิ้นว่าลิง มีวานรจ๋ำนวนนัก มีลูกน้องเถิง500 อยู่ในพระราชอุทยานของพญาเจ้าเมืองปาราณสี โพธิสัตว์เจ้านี่เป๋นพญาวานรตี้มีความฉลาดมองก๋านไก๋ แล้วก็เป๋นสัตว์ตี้บ่เกยผ่อข้ามภัยตี้เล็กๆ น้อยๆ บริวารทุกตั๋วของโพธิสัตว์เจ้าต่างก็มีความเจื้อฟังกำของโพธิสัตว์อันเป๋นพญาวานร ฝ่ายเตวทัตก็ถือกำเนิดเกิดเป๋นวานรเหมือนกั๋น แล้วเตวทัตก็มีบริวารอยู่500 ตั๋วเหมือนกั๋น นะ ขณะตี้อาศัยอยู่นั้น บริเวณใก้เคียงกั๋นนั้น นะ ตี้สวนอุทยาน วันนึ่งมีวานรเกเรตั๋วเนี้ย นะ ได้นำหน้านำฝูงไป นะ เป๋นจ่าฝูง นะ ก็ไปนั่งอยู่ตี้ซุ้มยอดเสา ตั๊ดตี้ประตู๋อุทยาน ขณะนั้นปุโรหิตก็เดินผ่านมาพอดี ด้วยความคึกคะนอง วานรเกเรตั๋วนี้ก็ ทำก๋าน ถ่ายหดใส่หัวของปุโรหิต ตึงปัสสาวะอุจจาระ ไปถ่ายใส่หัวเปิ้น ปุโรหิตสงสัยว่า เอ๊ะ อะหยังมาตกใส่หัวเฮา ก็เลยแหงนผ่อขึ้นไป วานรเกเรตั๋วนี้ ลิงตั๋วนี้ หันใส่ปุโรหิต แหงนหน้าขึ้นมาก็หมั่นไส้ ก็เลยถ่ายเข้าไปแถม ถ่ายหดเข้าไปเป๋นเตื้อตี้สอง เนี่ย โอ้ ปุโรหิตก็หันว่า เออ อันนี้เป๋นลิงเกเรลูนี่ โดยความเกียจความโขดก็เลยอาฆาต อาฆาตลิงตั๋วนี้ บ่ใจ้ตั๋วเดียวด้วยนะ อาฆาตตึงหมดเลย บอกว่า เออ เจ้าแกล้งก็แกล้งไปเต๊อะ แล้ววันหน้าวันหลังเฮาจะเอาคืนพ่อง ในใจ๋ของปุโรหิตนี่ก็มีแต่ความอาฆาตตลอดเวลานะ ศรัทธาญาติโยมตังหลาย บ่เกยลืมสิ่งตี้ลิงตั๋วนี้เยียะหื้อกับตั๋วเก่า มาถ่ายหดใส่หัวเฮา แล้วบ่ได้แยกแยะ กึ๊ดก้าจะล้างแค้นลิง หมายความว่าพาลไปหมดเลยอะ ลิงกู้ตั๋วบ่ดีในสายต๋าของปุโรหิตไปเลย ทั้งๆ ตี้ลิงตั๋วอื่นบ่ได้สร้างความเดือดร้อน ตี้สร้างความเดือดร้อนก็คือมีลิงตั๋วเดียวเต้าอั้นน่ะ ลิงเกเรนี่ ส่วนโพธิสัตว์เจ้านี่เป๋นพญาวานร เปิ้นก็หันเหตุก๋ารณ์อย่างอั้น กึ๊ดทันทีว่า โอ้ ลางร้ายของหมู่เฮาเกิดขึ้นแล้ว เพราะก๋านกระทำของลิงพาลตั๋วเดียวเนี่ย ก๋านตี้หมู่คณะเฮาตึงหมดจะอาศัยอยู่ก็ย่อมบ่สมควรแล้ว นะ จากนั้นเปิ้นก็บอกลิงตังหลายตึงหมด บอกว่า เออ เปื้อนฝูงเจ้าหมู่ตังหลายวันนี้ หมู่เฮาคงหันเหตุก๋ารณ์ตี้คาดบ่เถิง เหตุก๋ารณ์นี้นับว่าเป๋นลางฮ้ายของหมู่เฮา ก๋านอาศัยอยู่ในถิ่นผู้ตี้มีอาฆาตมาดร้าย ผู้ตี้จะมาจองเวรอย่างอี้เนี่ย บ่สมควรแล้วตี้เฮาจะอยู่นี่ต่อไป เนี่ย หมู่เฮาตึงหมดควรจะปากั๋นย้ายตี้อยู่ ไปอาศัยตี้อื่นเต๊อะ เนี่ย เมื่อโพธิสัตว์เจ้าอันเป๋นพญาวานรกล่าวจบ ลิงตี้ดื้อ ลิงเกเร ลิงตี้ลึงเนี่ยก็มีนะ อันนี้ถือมานะทิฐิ บ่ยอมฟังกำของโพธิสัตว์เจ้า นะ แม้แต่หัวหน้าก็บ่ฟังเปิ้น นะ ก็บ่ได้ผ่อหันภัยแต่อย่างใด ยังคงตอบด้วยก๋ำลังแห่งมานะถือตั๋วว่า ต้านไปก็ไปคนเดียวเต๊อะ นะ ต้านบ่ต้องไปห่วงใยอะหยัง เพราะเฮาจะตัดสินใจ๋กั๋นเอง ว่าอี้ โพธิสัตว์เจ้าฟังอย่างอั้นก็ปาบริวารตี้เจื้อตี้ฟัง จ๋ำนวน 500 ตั๋ว ย้ายตี้อยู่ออกจากสวนอุทยาน เข้าไปอยู่ในป่า ปุโรหิตก็กึ๊ดแผนก๋านว่าจะเอาคืนลิงหมู่นี้จาใด จะทำลายหมู่ลิงหมู่นี้หื้อได้ จ๋นเถิงเวลาตี้เหมาะสม เวลาแห่งก๋านรอคอยก็มาเถิง ศรัทธาญาติโยม วันนึ่ง แปะตั๋วนึ่งไปกิ๋นข้าวเปือกตี้นางตาสีคนนึ่งตากไว้ ขณะเดียวกั๋นนั่นเอง นางตาสีนี่ก็เหลือบไปหันใส่ ก็เลยเอาดุ้นหลัวก่ะ ดุ้นหลัวตี้มีไฟนะ ไปบุบแปะตั๋วนี้ ไปขว้าง แล้วก็ไฟนี่ก็ไหม้ขนแปะ แปะก็เลยหล่นไป หล่นไป ไปเอาตั๋วไปถูกับต้นไม้อะหยัง ไปถูกับเสากระท่อม นะ เพราะว่าไฟไหม้ขนแปะ แปะหล่นเข้าไปในกระท่อม เอาตั๋วไปถูเสากระท่อม เสาตูบหั้นนะ แล้วก็มีหญ้าติดมาตวย มีมุงคาเนาะ มุงต๋องมุงคา ศรัทธาญาติโยม ไฟก็ไหม้ก่ะ ศรัทธาญาติโยม แปะเอาตั๋วถู ถู ถู ไฟตี้ติดขนของมันก็ดับ ไฟตี้ติดตั๋วแปะนี่ดับ แต่ว่ามันไปติดตี้อันตูบหั้นแถม เป๋นเจื๊อเพลิงอย่างดี โอ้ ศรัทธาญาติโยม เมื่อแปะเอาตั๋วไปถู ไฟก็ไหม้ตูบนั่นน่ะ โอ้ เป๋นเหตุก๋ารณ์ตี้เกิดขึ้นตี้ตูบตี้กระท่อม ตี้ติดกับโฮงจ๊างของพญาเจ้าเมือง ตูบนี้ก็อยู่บ่ไก๋โฮงจ๊างของพญาเจ้าเมือง เมื่อไฟไหม้ตูบแล้วบ่ ก็ลุกลามไปตี้โฮงจ๊าง เอา ไฟไหม้เหมือนทะเลเพลิงเลย ศรัทธา ในโฮงจ๊างก็มีจ๊างอยู่หลายตั๋ว จ๊างมีหลายเชือก อันเป๋นจ๊างของพญาเจ้าเมือง เมื่อไฟโหมไหม้ไปตี้โฮงจ๊าง ลามไปบนหลังจ๊าง ทำหื้อจ๊างนั้นได้ฮับความบาดเจ็บ หมอหลวงก็จะต้องฮักษาจ๊าง ทำหื้อเกิดความโกลาหลเป๋นก๋านใหญ่ ฝ่ายปุโรหิตนี่กึ๊ดจะก๋ำจัดหมู่บรรดาลิงหื้อหมดไป เมื่อพญาเจ้าเมืองมีกระแสฮับสั่งว่า ท่านอาจ๋ารย์ วันนี้โฮงจ๊างโดนไฟไหม้ แล้วก็จ๊างก็โดนไฟไหม้ไปหลายเชือกหลายตั๋ว ต้านปอจะมียาดีฮักษาหื้อจ๊างหายเวยๆ ก่อ เอาละ ปุโรหิตได้ฟังอย่างอี้ เข้าล็อกแล้วกั๋นนี่ เฮ้อ เข้าล็อกแล้ว ก็มีความคิดขึ้นมาว่า เฮาได้โอกาสจะแก้แค้นหมู่ลิงหมู่นี้แล้ว ปุโรหิตก็เลยกราบทูลพญาเจ้าเมืองว่า ข้าแด่พระองค์ นะ หม่อมฉันฮู้จักยา ยาวิเศษตี้จะมาฮักษาจ๊างของพระองค์ได้ นะ หื้อหายเป๋นปกติ แต่ยานี้จะต้องผสมด้วยน้ำมันตี้มาจากลิงนะ น้ำมันกระดูก น้ำมันไขข้อ น้ำมันอะหยังอะ เอามาเคี่ยวเป๋นส่วนประกอบ คือจะต้องเอาลิงนั่นมา เอามาเป๋นส่วนประกอบ พญาเจ้าเมืองได้ฟังอย่างนั้นแล้วก็หายแต๊กะ ก็หายแต๊กะ แล้วก็ว่า แล้วเฮาจะเอาลิงตี้ไหนมา ปุโรหิตก็กึ๊ดไว้แล้วเหรอ เข้าล็อกแล้วเหรอ ปู๊น มีตี้สวนอุทยานดู ลิงมีนักพระเจ้าข้าเนี่ย บ่ากองได้ยินอี้ พญาเจ้าเมืองก็ฮับสั่งหื้อนายขมังธนู นายขมังธนูคือพลธนูเนาะ แม่นธนูก็ไประดมพลไป ไปยับลิงตึงหมด เปื้อจะเอาน้ำมันเหลว เอามาเคี่ยวแป๋งยา จะเอามาตาจ๊างนี่ พลธนูตังหลายก็เดินทางเข้าไปตี้สวนอุทยาน ไปจัดหลายอะ ญาติโยม นายพลธนูตังหลายปากั๋นยิงลิงตึง 500 หัวหน้าลิงตี้บ่เจื้อฟังโพธิสัตว์เจ้า ก็บาดเจ็บสาหัสก็มี ต๋ายไปก็มี เนี่ย ประคับประคองตั๋วเองหลบหนี หัวซุกหัวซุนอะ บ่ยอมล้มต๋ายในตี้หั้น นะ ก็ยังกระเสือกกระสนไปเถิงตี้อยู่โพธิสัตว์อยู่ นะ บาดแผลฉกรรจ์เลย เมื่อไปเถิง ยังบ่ตันมีโอกาสได้อู้ ก็ก้นลงหั้นขาดใจ๋ต๋ายทันที บรรดาลิงบริวารโพธิสัตว์เจ้าหันอย่างอั้นก็เลย โอ้ เล่าเรื่องหื้อโพธิสัตว์เจ้าอันเป๋นนายนำหมู่ โพธิสัตว์เจ้าก็ห้อมล้อมด้วยบริวารตังหลาย ก็บอกว่า เออ ธรรมดา พวกตี้บ่ยอมเจื้อโอวาทบัณฑิตตังหลาย ย่อมจะประสบกับความพินาศเสียหาย เมื่อจะถือโอกาสนี้ก็จะได้เตือนบริวารของตน โพธิสัตว์เจ้าก็เลยกล่าวโอวาทด้วยความปรารถนาดีว่า ผู้ตี้จองเวรอยู่ในตี้ใดก็ดี เฮาบ่ควรอยู่ตี้หั้น จะอยู่เพียงคืนสองคืนก็เป๋นตุ๊กข์ คนตี้เป๋นหัวหน้ามีใจ๋บ่หนักแน่น ใจ๋เบาเจื้อง่าย สาเหตุเพียงเล็กน้อยเต้าอี้ ก็สามารถตี้จะหื้อหมู่ญาติพินาศเสียหายไป เหมือนลิงตั๋วนี้ ทำหื้อลูกน้องจะต้องมาต๋าย หื้อลูกน้องได้ฮับความเดือดร้อนตวยกั๋น คนพาลสันดานหยาบ บ่มีสติพิจารณา บ่ยอมฟังความคิดของใผ บุคคลอย่างนี้จะมาเป๋นนายนำหมู่บ่ได้ ส่วนผู้ใดก็ต๋ามมีศีลมีปัญญา ก็ย่อมจะเป๋นนายนำหมู่ตี้ดี เพราะผู้นั้นประพฤติต๋นหื้อเป๋นแบบอย่าง หื้อเป๋นประโยชน์แก่ตั๋วเองแก่ผู้อื่น ฉะนั้นท่านผู้ฟัง บัณฑิตนักปราชญ์ ควรตี้จะยับยั้งชั่งใจ๋พิจารณาผ่อศีลปัญญา ก็เลยทำความเจริญรุ่งเรืองหื้อเกิดขึ้นแก่หมู่คณะ ตั้งแต่นั้นเป๋นต้นมาบรรดาวานรทุกตั๋ว ต่างก็อยู่ในโอวาทของพญาวานรโพธิสัตว์เจ้า นะ แล้วก็ทำหื้อหมู่คณะได้ฮับแต่ความสุขตลอดมา ป้อแม่ศรัทธาญาติโยม จากเรื่องตี้เล่าหื้อฟังนี้ เฮาจะหันว่านายนำหมู่ ก็คือผู้นำผู้บริหารตี้ดีนั้น จะต้องเอาอย่างพญาวานรโพธิสัตว์เจ้า ก็คือมีศีล มีปัญญา มีสุตะ คือก๋านฮับฟัง ฮับฟังความกึ๊ดความหันของผู้อื่นเป๋นเบื้องต้น แล้วก็เป๋นผู้ตี้พิจารณาฮู้รอบ เนี่ย ฮู้รอบ บ่มองข้ามสิ่งเล็กๆ น้อยๆ ถ้าปฏิบัติได้อย่างนี้ ก็สามารถประคับประคองหมู่คณะหื้อรอดป๊นจากภัยตังหลาย เฮาจะต้องหมั่นสำรวจตั๋วของเฮา หื้อเป๋นผู้ตี้มีความสมบูรณ์ หมั่นฝึกฝนอบรมตั๋วเองหื้อดีขึ้นไป ต๋ามแบบอย่างตี้ดีของโพธิสัตว์เจ้าตี้นำมากล่าว ตี้นำมาเสนอหื้อศรัทธาญาติโยมตังหลายได้ฟัง กาเดี่ยวก็จะมีแหมเรื่องนึ่งนะ นำมาอู้มาจ๋ากับป้อแม่ศรัทธาญาติโยม เอา โอ้ ก็เริ่มมีญาติโยมเข้ามาติดต๋ามนัก ก็นึกว่าบ่มีใผวะ แม่เจ้านี่นะ ตางระบบเฟซบุ๊ก ก็เดี๋ยวสัก 4 โมงป๋าย 5 โมงก็คงจะตื่นกั๋นขึ้นมาเนาะ อันนี้โยมพันนี เจริญปอนเน่อ ปี้น้อยตุ๊กตา ยุพา สุรินทะ ท่านพระครูสุเมธ ธรรมเสวี ฟังอยู่อเมริกา แบบนี้นี่ก็ประมาณสัก 2 โมงป๋ายเนาะ บ่าย 2 แม่ตอน ของเฮาแม่เจ๊า ของเปิ้นแม่ตอน ต่างกั๋น 10 ชั่วโมง 10 กว่า สวนเกษตรเนาะ อยู่หนองแก้วหางดงชัดเจนดี โยมมาลีบวชกระโทก อนุโมทนา ก็หลายคนหลายท่าน แปดเก้าท่านเนาะ วันนี้วันแรก วันนี้วันแรกทดสอบ ทดสอบ โยมอารี ฟังอยู่สันก๋ำแปง เจริญปอน ติดต๋ามตี้ 104.50 วัดฝายหิน ก็ขออนุโมทนา สันก๋ำแปง สารภี สันทราย ดอยสะเก็ด แล้วก็ป้าแก้ว ป้าแก้วนี่อยู่ตี้ไหน ป้าแก้ว ติดต๋ามมาหลายคน แม่นวลสิริ หินเขียว อนุโมทนาเนาะ อันนี้ตางระบบเฟซบุ๊ก บ่าเดี่ยวนี้ ตี 3 กับ 58 นาที ต่อไปนี้ก็จะได้อู้จ๋ากับศรัทธาญาติโยมเหียสักหน่อยเนาะ อู้จ๋ากับศรัทธาญาติโยมเหียเล็กน้อย ก็เดี๋ยวก็จะได้พักฉันน้ำ ฉันน้ำแล้วก็มาปะกั๋นต่อช่วงตี้สอง แหม 1 ชั่วโมง วันนี้อยู่ตวยกั๋นเมินนะ อยู่ตวยกั๋นเถิงปู๊นนะ 7 โมงปู๊นนะ ญาติโยม แต่ 96 นี่ก็เถิงเวลา 5 โมงแล้วเนาะ ส่วน 104.50 ก็ตึกตี 5 เพราะว่าช่วงเจ๊าเปิ้นก็จะมีรายก๋านต่างๆ เรื่องกฎหมายพ่อง เรียนอภิธรรมพ่องนะ รายก๋านตั้งแต่ตี 5 ไป วันนี้ก็อยู่ตึก 5 โมง สำหรับ 96 แล้วก็ตี้วัดฝายหิน ตี้ 104.50 ส่วนตางเมืองฝางก็อยู่กั๋นไปจ๋นเถิง 6 โมง 6 โมงเปิ้นจะทำวัตรเจ๊า 96 นี่เปิ้นทำวัตรเจ๊าตี 5 กับท่านมหาวิษณุ จารุธรรมโม วัดเจ็ดลิน อาตมาภาพก็จะได้อยู่กับญาติโยมไปแถม 1 ชั่วโมงเนาะ เอ้า ใผจะอู้จะจ๋าก็ อันนี้ปั๋นต๋าเวลา ท่านตี้ฟังตาง 96 ก็ดี ญาติโยมตี้ฟังตางเมืองฝางปู๊นก็ดี ถ้ามีก็เข้ามา 0998366322 ส่วนท่านตี้ฟัง 91 ฟังสถานีในเครือข่ายคลื่นสีขาวนี่ก็ วันนี้ตึงอยู่ตวยกั๋นไปจ๋นเถิง 7 โมง ก็มีหลายช่วงเวลา เอาช่วงเวลาตี 5 ไปก็ได้ ช่วงเวลา 6 โมงไปก็ได้นะ แต่ช่วงแรกนี่ก็ อ้าว ปั๋นต๋าหื้อญาติโยมตี้เปิ้นฟัง 96 ตี้เปิ้นฟังเมืองฝาง ถ้าจะโทรศัพท์มาแจ้งผลก๋านฮับฟังก็ขอเจริญปอนเน่อ 0998366322 อ้าว อันนี้ไหลหากั๋นเนาะ คนเก่าก็ได้ คนใหม่ก็ได้ แต่เฉพาะตี้ 96 กับเมืองฝางเน่อ ถ้า 91 เฮาก็ปะ 4 โมงป๋ายปู๊นก็ว่าแหมกำ เจริญปอน ไหว้สาเจ้า วัดเกตการามเจ้า อ้าว แม่จันติ๊บเนาะ เจ้า เกตการาม ไว้ลุกมาเจ๊าเหมือนกั๋นลูกนี่แต่ เจ้า ตื่นมากี่โมงแม่จันติ๊บ โอ้ ตื่นมาตั้งแต่เจ๊า ตั้งแต่ไอ้สวดมนต์แล้วเจ้า เออ ลุกเจ๊าตึงวันเนาะ เจ้า ตื่นเจ๊าตึงวันดีแล้วก่ะเนาะ ค่ะ โอ้ ลุกเจ๊าตึงวัน สวดมนต์แล้วก็ได้ไปเจียงดาว โอ้ ไปกี่โมง จะไปกี่โมง 7 โมงเจ้า 7 โมง โอ้ แหมเมินอยู่ เจ้า เออ ไปเอาหยังแม่ เดี๋ยวสวดมนต์ก่อนเจ้า ว่าจะไปเอาหยังเจียงดาว ไปอันปฏิบัติธรรมอะเจ้า ไปกี่วันอะ 2 วันเจ้า 2 วันเนาะ เจ้า ไปวันติ๊ด ปิ๊กวันก๋านปู๊นก่ะ เจ้า ไปกั๋นหลายเนาะ เจ้า ไปกั๋นสี่คนเจ้า เออ ดีละ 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 อนุโมทนาเน่อ แม่จันติ๊บ เกตการาม เจ้า อ้าว 0998366322 อ้าว มีเข้ามา จะอู้จะจ๋าก็เจริญปอนเข้ามา แม่นงลักษณ์ อุ๊ยขิม แม่อุ๊ยน้องขิม แม่บุญ แม่บุญกัดก้อม เอ้า มีเข้ามา 0998366322 แม่จันเพ็ญ คำโพธา แม่นวลฟังตี้ฝายหินชัดเจนดีวะ โมทนา เจริญปอน ไหว้สาเจ้า สายตี้สองนี่อยู่ตางใด แม่ฟ้องแจ้โฮมนะ แม่ฟ้องกะ อ๋อ เจ้า แม่ฟ้องแจ้โฮม แล้วฟังคลื่นไหนแม่ฟ้อง 96 เจ้า ลุกเจ๊าตึงวันนะแม่ฟ้องนี่ มันตื่นเนาะ เออ มันตื่นคนเดียวมันกะ เจ้า เออ ดีกะ ลุกเจ๊ากิ๋นผักตังป๋ายเนาะ เจ้า ลุกขวายกิ๋นผักตังเก๊า แม่ฟ้อง แม่ฟ้องยินดีเน่อ แม่ฟ้องเน่อ สาธุ เจริญปอนเหนียวแน่นเหมือนกั๋นลูกนี่ จากตี้ไหน จากบ้านห้วยม่วงเจ้า บ้านห้วย ฮะ ห้วยม่วง ห้วยม่วง ห้วยยาบ บ้านธิปู๊นกะ อ้าว อ๋อ บ้านธิละปูน ห้วยโมง ห้วยโมง เออ เออ ห้วยม่วง แม่อำพร แม่อำพรเนาะ ตื่นมากี่โมงแม่อำพร ฮะ ตื่นมากี่โมง ลุกมากี่โมง เออ 2 โมง บ่าย 2 ตี 2 นี่นะ ตื่นแล้วก็มันก็นอนอยู่ นอนบ่หลับ ลุกเจ๊าตึงวันน่ะแต๊ เออ ลุกเจ๊าตึงวัน น่ะ โอ้ ดีกะ น่ะ ฟังกั๋นมาเมินละเนาะ ฟัง โอ้ ฟังกุศลพระองค์ ตึงวันน่ะ เออ เออ ดีกะ โอ้ เวลาก็ฟัง เออ ฟังไปตึงวันเน่อ แม่อำพรเน่อ เจ้า อยู่ดีมีสุข ไหว้สาเจ้า 8366322 เอ้า ญาติโยมตี้ใค่หันว่า แล้วเปิ้นฮับโทรศัพท์จาใด เปิ้นอู้จาใด ก็เข้ามาผ่อตี้เฟซบุ๊กนี่ อันนี้ได้หันภาพตวย ได้ยินเสียง ได้หันภาพนี่ก่ะ นะ ใค่หันว่านั่งจัดรายก๋านจาใดก็เข้ามาผ่อ เจริญปอน นมัสการเจ้า จากตี้ไหน จากหลังกาดแม่สาว แม่อายเจ้า อำเภอแม่อายเนาะ เจ้า บ้านแม่สา แม่สาก็ว่าแม่สาว หืม แม่สาว แม่สาว อ๋อ แม่สาว อำเภอแม่อายเนาะ เจ้า เออ ลูกเจ้าเหมือนกั๋น ลูกแต๊ ลูกเจ้า นึ่งข้าวเยียะกิ๋น เออ เอาไว้ใส่บาตร เจ้า เออ เกียมจะใส่บาตรแล้วก่ะ เจ้า โอ้ ลูกเจ้า ลูกแต๊ เกียมใส่บาตรตึงวัน เออ เออ จับสถานีเปิดพอดีเนาะ ดีแล้ว ดีแล้ว เจ้า เปิดละไว้เก่าละท่าน ตื่นกี่โมงวันนี้ วันนี้ตื่นนะ ตี 3 ป๋าย ตี 3 ป๋ายเนาะ เออ เจ้า ยินดีเน่อ เห็ดถอบ ต้มเห็ดถอบอยู่ เออ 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 ดีก่ะ ต้มเห็ดถอบไว้ใส่บาตร อาหารพื้นบ้าน ดีแล้ว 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 อนุโมทนาเน่อ เจ้า อยู่ดีมีสุข อยู่ดีมีสุข เจริญปอน แม่อาย มช.เจ้า อ๋อ อันนี้แม่จรุน ได้ไหว้พระกำ โอ้ เป๋นใดอ่ะ ลุกขวายไปหน่อย โอ้ เป๋นหยัง มกอี้ก็ดีแล้ว ลุกมาบ่เป๋นหยัง ขอได้ฟังหน่อย หื้อกำลังใจ๋ โอ้ ขอบคุณเน่อ เจ้า ยินดี ยินดี แม่จรูน ก็ขอบคุณอนุโมทนา เอ๊ะ กะ โทรมาพ่อง โทรมาหากั๋นพ่อง เจริญปอน ไหว้สาครับ เอ้า ปอกอยู่ไหนนี่ อยู่สันกำแปงครับ สันกำแปง โอ้ ครับ บ้านหยังฮะ สาย ตำบลในสาย บ้านสันข้าวแคบกลางครับ สันข้าวแคบ อ๋อ ครับ เมิน เมินโทรหาท่านพระคุณ เออ เมินกะ เมิน เมินแล้ว บ่ได้โทรหากั๋น ครับ ครับ ครับผม ฟังคลื่นไหน ผม 96 ครับ 96 ชัดเจนดีเนาะ ครับ 96 โอ้ เออ 104 ก็ชัดเหมือนกั๋น 104 ก็ฟังดี ครับ ฟังได้ตึงกู้ ครับ เอากั๋นไว้ซะเตื้อ ตี้ใดตี้นึ่งดับเนาะ ครับ ตี้หั้นดับ เฮาก็ยังมีตี้นี่ ไล่ ไล่หา เออ ไล่หา ไล่หา เวลาเดียวกั๋น ครับ เออ ซะเตื้อไฟตี้หั้นดับ อินเทอร์เน็ตตี้นี่หลุดก็ เฮาก็ไล่มาเนาะ ครับผม ดีแล้ว ดีแล้ว ติดต๋ามกั๋นไปเรื่อยๆ เน่อ ครับ แต่ต๋อนเย็นผมมาหลับได้ฟังครับ ฮะ ต๋อนแม่แลงมาหลับได้ฟัง อ๋อ แม่แลงไปประกอบสัมมาอาชีพตังใด ครับผม อยู่กับบ้านนะครับ เออ อยู่กับบ้านก็ลอง ครับ เนี่ยครับ ลองพกฟังผ่อกะ บ่าย 3 นะ ครับ ครับ โมทนาเน่อ ครับ สาธุ ก็พระคุณเจ้าหลายรูปเปิ้นฟัง เจริญปอน ไหว้สาเจ้า จากตังใด แม่กำปอง แม่ออนเจ้า อ๋อ แม่กำปองกะ เจ้า อำเภอแม่ออนเนาะ ฟังคลื่นไหนนี่ อำเภอแม่ออน 96 96 เจ้า ป้อยดีก่อ เสียงถี่ป้อยดีก่อ ชัดเจนดีเจ้า เออ ชัดเจน เจ้า 96 เจ้า ลุกมากี่โมง ฟังอยู่ประจ๋ำเจ้า ตื่นกี่โมง ตี 3 เจ้า ตี 3 โอ้ เจ้า แม่แลงเนาะ แม่แลงเนาะ เจ้า ก็เลยลุกมาฟังเลยเจ้า แม่แลงจั่งฟังก่อ บ่าย 3 บ่าย 3 ก็ฟังเจ้า บ่าย 3 ก็ฟัง เจ้า เออ บอกต่อๆ กั๋นไป แนะนำกั๋นฟังเน่อ เจ้า ลุกมานอนบ่หลับก็เปิดฟัง เออ ดีแล้วกะ เจ้า มีสาระดีเจ้า ม่วนดี ก็เดี๋ยวก็ฟังต่อไปแถม เจ้า เดี๋ยวมีช่วงตี้สองเนาะ เจ้า โมทนาเน่อ เจ้า สาธุ เจริญปอน ไหว้สาเจ้า จากตังใด แม่ริม ภาคกลางสะหลวงเจ้า อ๋อ สะหลวง สะหลวง ได้ยินชัดก่อแม่ลิมนี่ เจ้า ชัดดีเจ้า ลูกเจ้าลูกนี่แต๊ เจ้า ลูกเจ้า ฮะ เจ้า โอ้ ตื่นกี่โมงแล้ว 4 โมง เออ 3 โมงป๋าย 3 โมงป๋าย เจ้า เจ้า โมทนาเน่อ เจ้า สะหลวง สะหลวงแม่ริมเนาะ เจ้า อ้าว 0998366322 เจริญปอน ไหว้สาเจ้าท่านพระครู อ้าว อันนี้จากตี้ไหน อ๋อ แม่นวลป่าแดดในเมืองนะเจ้า อ๋อ แม่นวล แม่นวลเนาะ ได้ยินชัดก่อนี่ แม่นวล ใก้หั้นน่ะเนาะ เจ้า ชัดตึงสอง วันนี้ฟัง 104 เจ้า เออ 104 อ๋อ 104.50 เนาะ เออ เจ้า โมทนาเน่อ ฟังตั้งแต่เจ๊า แมลง แม่เจ๊าก็ฟัง บ่าย 3 ก็ฟังเนาะ แมลงนี่จะมาวันพูกก่อน แมลง แมลง เจ้า จันทร์เถิงศุกร์ เจ้า แม่เจ๊าก็เสาร์อาทิตย์จันทร์อังคารนะ เจ้า เออ โมทนาเน่อ เจ้า ไปเจ้าน้ำใจ อ้าว เจ้า สาธุ โอ้ เจ้า ญาติโยมเขาก็ลุกเจ๊าเหมือนกั๋นเนาะเนี่ย โอ้ ตื่นเจ๊าโลนี่ เจริญปอน ติดแล้ว อ้าว หลุดไปมาใหม่ หลุดไปมาแถมใหม่ จะฮับไปได้สัก 12 สาย บ่าเดี่ยวนี้สายตี้ 9 สายตี้ 10 มีเข้ามา 0998366322 0998366322 ฮับสาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู อ้าว อันนี้ตังใด จอมตองกา เจ้า อ๋อ ห้วยโจ้ จอมตอง ห้วยโจ้ เจ้า แม่จัน สมัครตี 3 อ๋อ ลูกเจ้าเหมือนกั๋น ฮู้แต๊ เจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดี มีอย่างลูก โมทนา เจ้า ครับ ดีมีสุข มีเข้ามา เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด สันก๋ำแปงเจ้า สันก๋ำแปงนี่ตำบลหยัง ตำบลบวกก๊างเจ้า บวกก๊าง เออ บวกก๊าง สันก๋ำแปง เจ้า เจ้า ฟัง แม่อวนนะเจ้า อ๋อ ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า 104 ก็ฟัง 104 ก็ได้ยิน เจ้า อันนี้ได้ตึงสองคลื่นเลย เจ้า จะเป๋น มาบวกก๊างวันอะไรเจ้า ปุ้นเดือนนั้นตุลาปุ้นกะหา อ๋อ ตุลา ถ้าบ่ตุลาก็กรกฎา เดี๋ยวบอกกำก ำ เจ้า เออ วัดบวกก๊างนะ เจ้า เออ เดือนเนี้ย เดือนกรกฎาเนี่ย เดือนหน้าเนี่ย เจ้า แม่นนะ เออ 18 กะหา 18 กรกฎากะ เจ้า ใก้มาจะฮู้อยู่เนาะ เออ เดี๋ยวใก้มาจะบอกคือ เจ้า อันนี้ไก๋อยู่ โอ้ แหมไก๋อยู่ ใก้เข้าพรรษาก้าเนาะ ก็เข้าพรรษาแล้วปะกะ นะ เจ้า เข้าพรรษาวันตี้ 16 17 โล เจ้า 16 17 กรกฎา อยู่ใก้หั้นกะ แม่เป๋นศรัทธาบวกก๊างหั้นกะ ตำบลเดียวกั๋นเจ้า อ๋อ โอ้ ก็ไปกะ ไปตึงอำเภอเลยกะ เจ้า เออ โมทนา เจ้า ไหว้สาเจ้า อยู่ดีมีสุข 0998366322 เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากสันป่าตอง สันป่าตอง อ๋อ บ้านหยังสันป่าตอง บ้านประจำโฮง ประจำโฮง อ๋อ เจ้า อยู่ใก้กาดหั้นเนาะ เจ้า แล้วอันฟังมาเมินละก้า เจ้า ฟังมากี่เดือนแล้ว จะโทรหามันอยู่ติดอะ โอ้ โทรบ่ตัน วันนี้จับเนาะ เจ้า ฟังคลื่นไหน ตื่นสายไปหน่อย ตื่นสายวันนี้ สถานีไหนเดี๋ยวนี้ 96 เจ้า 96 อะ อ๋อ เจ้า ฟัง ชัดเจนดี เออ ฟังกั๋นมาเมินละก้า เจ้า เมินละ แล้วก็โทรหานะ มันบ่จับเนาะ ดีแล้ว ดีแล้ว ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ฟังกั๋นไปเรื่อยๆ เอา สาธุ เจ้า เจริญปอน เจริญปอน 09983665 322 เอา สายสุดท้ายจบไป เอาละ เต้าอี้ก่อน ญาติโยมตังหลาย ปิดวิทยุก่อน ปิดวิทยุ ปิดโทรศัพท์ก่อน โอ้ ปิดโทรศัพท์ก่อนเนาะ อย่ามาปิดวิทยุเนี่ยหยัง เอาละ ญาติโยมก็จ๋ำเป๋นนะเนาะ ได้พักเหียก่อนนะ ทวนสาย ช่วงนี้ก็มีอยู่ 12 ท่าน แหมหลายท่านตั้งใจ๋โทรเหมือนกั๋น โทรบ่ตัน ก็อนุโมทนาแม่จันทิพย์ เกตกะลาม แม่ฟอง แจ้ห่ม ห้วยม่วง บ้านธิ แม่อำพร แม่อาย แม่สาว อำเภอแม่อาย แล้วก็แม่จรูน อยู่ในเมืองข้าง มช. สันก๋ำแปง สันข้าวแคบ แม่กำปอง ว่า อำเภอแม่ออน สะลวง แม่ริม สายตี้ 8 สายตี้ 9 แม่นวล ป่าแดด สายตี้ 10 ห้วยโจ้ จอมตอง แม่จัน สายตี้ 11 อันนี้ก็สันก๋ำแปง บวกก้าง สายตี้ 12 สันป่าตอง บ่าจ๋ำโฮง ก็ขออนุโมทนาในกุศลเจตนาตี้ได้ติดต๋าม โอ้ ไก่ขันแหมแล้ว ศรัทธาญาติโยม อาตมาภาพมานั่งนี่ไก่ขันสามรอบ ไก่ขันรอบแรกก็ตี 1 ป๋าย ตี 2 ป๋ายแก่ๆ บ่าเดี่ยวนี้ 4 โมง 15 ไก่ขัน ไก่ขันรอบ แหมกำเปิ้นก็จะขันประมาณใก้ 6 โมงอะเนาะ เดี๋ยวนี้เปิ้นขันเป๋นเวลา เวลาไก่เปิ้นขันเป๋นเวลาเหมือนกั๋นลอ ตั๋วนั้นขันตี 3 แหมตั๋วนึ่งขันตี 4 แหมตั๋วนึ่งขันตี 5 เฮาฟังไก่ขันนี่บึด ไก่ตั๋วใต้ ไก่ตั๋วเหนือขันบ่พร้อมกั๋นเนาะ เป๋นชั่วโมงชั่วโมงไปฮะ เปิ้นฮู้ของเปิ้นกั๋นเนาะ ไก่ขันแจ้งแล้ว ไก่ขันแจ้งแล้ว ใผบ่ลุกก็ลุกมาเหียเน่อ ไก่ขันแจ้งแล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ทุกท่าน กะเดี๋ยวพักฉันน้ำ ก้อยปิ๊กมาปะกั๋น ฟั่งไหลหนีไปไหนเตี้ยเน่อ กะเดี๋ยวก้อยมาปะกั๋นเน่อ เจริญปอน ญาติโยมตังหลาย รุ่งเช้าวันใหม่แจ่มใสเบิกบาน ออกรับการงาน พบพานแต่ความสุขสันต์ ผู้คนมากมาย ต่างหมายเป็นพี่น้องกัน เชื่อมสายสัมพันธ์ โยงใจไปทุกแห่งหน ยิ้มรับวันใหม่ นั่งยืนเดินลุก สร่างหายคลายทุกข์ ปลูกธรรมชี้นำเหตุผล เกิดมาชาตินี้ ชั่วดีมีในใจตน ยากดีมีจน เป็นผลของกรรมนำหนุน พบธรรมนำสุข ลุกตื่นขึ้นจากความฝัน ยิ้มรับรุ่งวัน สร้างสรรค์ไม่ให้เสื่อมสูญ เสียงธรรมรุ่งสาง เป็นทางสร้างเสริมเพิ่มพูน พบธรรมนำสุขเพราะบุญ เ กื้อหนุนพระศาสนา พบธรรมนำสุข ลุกตื่นจากความหลับใหล ด้วยกำลัง ช่วยกันจรรโลงส่งเสริมแก่นพุทธศาสตร์ เสียงธรรมประกาศก้องไปไม่เคยอ่อนล้า เพื่อสันติสุข ปลดทุกข์แก่ปวงประชา เรียกลุก ลุกตื่นเถิดนา ตื่นมาพบธรรมนำสุข พบธรรมนำสุข ลุกตื่นจากความหลับใหล ด้วยกำลังใจ ใช้ธรรมชี้นำส่องทาง ตามรอยพระบาท ประกาศก้องในโลกกว้าง เดินตามทางสายกลาง รู้จักปล่อยวาง สู่ทางหลุดพ้น มารยาททางสังคม ลูกรัก การอยู่ร่วมกันในสังคมนั้น สิ่งหนึ่งที่ขาดไม่ได้คือมารยาท มารยาทสังคม เช่น ความอ่อนน้อมถ่อมตน การรู้จักผู้หลักผู้ใหญ่ การแสดงสัมมาคารวะ มารยาททางสังคมเช่นเนี้ย เป็นอาภรณ์ประดับตัวดีกว่าเสื้อผ้า และเครื่องประดับหรูหราราคาแพง ลูกควรฝึกฝนปฏิบัติมารยาททางสังคมเหล่านี้เข้าไว้ ให้คล่องแคล่ว เคยชิน เวลาทำจริงจะได้ไม่เคอะเขิน เวลาไปพบปะติดต่อกับผู้อื่นก็ดี ไปหาผู้หลักผู้ใหญ่ก็ดี หากลูกรู้จัก และปฏิบัติมารยาทสังคมได้ดี ลูกจะได้คะแนนนิยมเป็นพิเศษจากผู้ที่ลูกไปหาเขา มารยาททางสังคมนี้เป็นเสน่ห์ของคนอีกอย่างหนึ่ง เหมือนกับความเกรงใจ ไม่ว่าใครล้วนแต่ชอบ คนอ่อนน้อมถ่อมตน มีสัมมาคารวะ พูดจาอ่อนหวาน รู้จักวางตัวดีด้วยกันทั้งนั้น คนมีความรู้ดี มีฐานะดี แต่ขาดเสน่ห์คือมารยาทสังคม จะน่ายกย่องนับถือได้อย่างไรล่ะลูก เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนคนดีทุกท่าน ขณะนี้เวลา 4 นาฬิกากับ 24 นาที ท่านผู้ฟังกำลังฮับฟังรายการเสียงธรรมแสงทอง รายการสัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายการโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้ฮับผิดชอบรายการเป๋นประจ๋ำ ในวันเสาร์ วันอาทิตย์ วันจันทร์ แล้วก็วันก๋าน สลับสับเปลี่ยนกับต้านชัยวัฒน์ นาคเสโน ช่วงเมื่อวันเวลาบ่าย 3 ก็มาปะมาปบญาติโยมต้านตังหลาย ตี้ FM 96.0 ซึ่งต๋อนนี้ก็ออกอากาศกู้ขนานกับสถานีวิทยุหลายตี้หลายแห่ง บ่ว่าจะเป๋นตังเมืองฝาง FM 100.25 ออกตังจอมตอง ดอยหล่อ ป่าซาง เวียงหนองล่อง บ้านโฮ่ง ก็ตี้ 91.0 บ่เต้าแต่นั้นก็มีตี้ 104.50 ตี้วัดฝายหิน มช. นี่ ติดต๋ามฮับฟังกั๋นไป อยู่ตวยกั๋นแถมช่วงสุดท้ายญาติโยม จุดมุ่งหมายของก๋านเกิดมาเป๋นมนุษย์ คือก๋านได้เข้าเถิงพระนิพพาน อันนี้ต๋ามเป้าหมายสูงสุดของตางพุทธศาสนา คือได้มาประพฤติปฏิบัติจ๋นหมดกิเลสอาสวะ ก๋านตี้จะทำหื้อได้อย่างอี้ได้นั้นเนี่ย ญาติโยม ใจ๋เฮามาก่อน เฮาต้องมีใจ๋มาก่อน เหมือนศรัทธาญาติโยมเขาตังหลายจะมาเปิดวิทยุฟังเนี่ย ก็ต้องมีใจ๋มาก่อน ถ้าบ่มีใจ๋จะมาฟังก็ โอ้ เฮาจะไปลุกมาเนี่ยหยังเนาะ เจ๊าแต๊เจ๊าว่าหลับเหียบ่ดี เนี่ยกะ มันก็จะกึ๊ดจะอี้ นะ เมื่อจิตของเฮานั้นกึ๊ดดี จิตใสแล้ว ญาติโยมก็จะต้องหลุดป๊นจากกิเลสอาสวะตังหลาย เพราะว่าตั๋วเนี่ยเป๋นตั๋วตี้บังคับบัญชา หื้อเฮาตังหลายจะต้องเวียนว่ายต๋ายเกิด นะ โดยตี้ต้องอาศัยวิธีก๋านได้ประพฤติปฏิบัติ หื้อถูกหลักถูกวิธี แล้วก็ปฏิบัติหื้อสม่ำเสมอ ถ้าทำวันนึ่งแล้วก็หยุดไปหลายวันก็บ่ได้ผล เนี่ย บางทีทำไปชั่วโมงเดียว หยุดไปเกิ่งวันเนี่ย ชั่วโมงนั้นหยุด ชั่วโมงนั้นบ่ทำ ช่วงตี้ทำก็น้อยเดียว ช่วงตี้บ่ทำนี่นักกว่า เนี่ย บ่ได้เสมอกั๋น เวลาเฮาได้ไปปฏิบัตินี่ ครูบาอาจ๋ารย์เปิ้นจะหื้อปฏิบัติเสมอกั๋น นั่งเกิ่งชั่วโมง เดินจงกรมเกิ่งชั่วโมง นั่ง 20 นาที เดินจงกรม 20 นาที เปิ้นก็บ่หื้อหนักตังใดตังนึ่ง แต่ว่า โอ้ เฮานั่งนี่เฮาสงบดี เฮาตึงชอบนั่งนะ นั่งเหียชั่วโมง เดินจงกรม 20 นาทีนี่บ่เสมอกั๋น อาจจะต้องทำหื้อเสมอกั๋น บางคนไปปฏิบัติชอบเดิน เดินแล้ว โอ้ มันม่วน มันได้สติ จะเดินตลอดไปก็บ่ได้ ก็จะต้องมานั่งเดินจงกรม นั่งสมาธิหื้อเสมอกั๋น ศรัทธาญาติโยมท่านตังหลาย สมบัติพัสถานบริวารปี้น้องตังหลายนี่ ก็เป๋นสิ่งตี้กู้คนเฮาต้องก๋าน เป๋นสิ่งตี้คนเฮาปรารถนา เพราะสิ่งหมู่นี้ก็ถือว่าเป๋นสิ่งตี้อำนวยความสะดวกหื้อกับเจ้าของ แล้วก็เป๋นตี้ยอมฮับของคนในสังคม เป๋นตี้เชิดหน้าชูต๋าเนาะ ศรัทธาญาติโยม ผู้มีปัญญาก็เลยแสวงหาฮักษาสมบัติหมู่เนี้ยหื้อเพิ่มพูนงอกงามหื้อยิ่งขึ้นไป บ่เต้าแต่นั้นบรรดาพวกพ้องบริวารก็เป๋นสมบัติประก๋านอย่างนึ่ง ตี้เปิ้นฮ้องว่าบริวารสมบัติ สิ่งของเครื่องใจ๊เปิ้นฮ้องว่าโภคสมบัติ ญาติโยมจั้งเกยได้ยินก่อ ครูบาอาจ๋ารย์เปิ้นว่า เวลาเฮาตานคนเดียว เฮาบ่จวนคนอื่น เฮาบ่บอกคนอื่น เฮาก็จะมีแต่โภคสมบัติ บริวารสมบัติเฮาบ่มี เฮาได้ก็บอกคนอื่น จวนคนอื่น แต่ตั๋วเองบ่ตาน อันนี้มีแต่บริวาร โภคสมบัติบ่เกิด เฮาตานตวย เฮาบอกคนอื่นตวย ก็จะได้ตึงสองอย่าง ทั้งบริวารสมบัติแล้วก็โภคสมบัติ เฮาบ่ยอมบอกใผ ไปบ่ปอก็บ่ตานตวย สองอย่างก็บ่เกิด บริวารสมบัติก็บ่เกิด โภคสมบัติก็บ่มี เนี่ย ญาติโยมตังหลาย อันนี้บริวารสมบัติก็สำคัญเหมือนกั๋น ดีตี้พวก สะดวกตี้เงิน เจริญตี้วาจา เนี่ย เปิ้นว่า นะ ยิ่งมีนักเต้าใดก็ยิ่งดี ยิ่งมีบริวารตี้ดีก็ ถ้าว่าต้องเป๋นกัลยาณมิตร เป๋นกัลยาณมิตรคือคนปรารถนาดีต่อกั๋น อย่างบรรดาญาติโยมผู้ฟังนี่ เฮาก็ถือว่าเป๋นพุทธศาสนิกชน ญาติโยมตังหลายต้องมีกัลยาณมิตร ต้องมีจิตตี้ดีต่อกั๋น นะ มีความฮู้ความสามารถนักเต้าใดก็ โอ้ ศรัทธาญาติโยมทะนุถนอมไว้หื้อดีเน่อ สำหรับบริวาร สำหรับกัลยาณมิตร หรือว่ามิตรตี้ดีเนี่ย ทะนุถนอมไว้ ศรัทธาญาติโยม เพราะคนเฮาจะเป๋นคนตี้มั่นคงได้ต้องอาศัยสิ่งแวดล้อม ต้องอาศัยปี้ อาศัยน้อง ต้องอาศัยเปื้อนฝูง ต้องอาศัยคนรอบข้าง เหมือนหมู่ไม้ตังหลายเนี่ย ไม้ต้นเดียวก็บ่เป๋นก๋อ ปอต้นเดียวก็บ่เป๋นเหล่า ก็จะต้องอยู่ตวยกั๋น จ้วยกั๋นต้านแรงลม นะ อยู่นักเต้าใดดีเต้าอั้น ฉะนั้นญาติโยม คนตี้เปิ้นมีปัญญา เปิ้นก็เลยแสวงหาบริวารตี้มีความฮู้ความสามารถ เป๋นกัลยาณมิตร มีจิตบริสุทธิ์ตี้ดีต่อกั๋น แล้วก็ประคับประคอง จักจวนเจิญจวน จักนำกั๋นไปตางตี้ดี ดึงความฮู้ความสามารถออกมาหื้อเกิดประโยชน์สูงสุด เปื้อก๋านพัฒนาตั๋วเก่าเฮา เปื้อก๋านพัฒนาสังคม ชุมชน บ้านเมือง จังหวัด แล้วก็ประเทศชาติ มีคนบางประเภท แตนตี้จะภูมิใจ๋ในบริวารตั๋วเก่า อยู่ตวยกั๋น บ่อยู่ตวยกั๋นดีๆ ขอยกั๋น นี่ อิจฉากั๋น คุยหัวกั๋นเนี่ย โอ้ อิจฉาในความสามารถของคนอื่น อิจฉาอย่างเดียวบ่ปอ พยายามจะไปทำลายเปิ้น อันนี้ก๋านทำลายคนอื่น ก๋านทำลายมิตร ก็เต้ากับทำลายตั๋วเอง ท่านผู้ฟัง เพราะดอยสูงใหญ่ ก็จะต้องประกอบไปด้วยก้อนหินก้อนทราย เม็ดน้อยเม็ดใหญ่ก็อยู่ตวยกั๋นไป อันบ่าเป๋นม่อนดอยนะ ก็ต้องมีต้นไม้ ก็ต้องมีก้อนหินก้อนดินก้อนทรายนะ อยู่ตวยกั๋นเถิงจะเป๋นดอยม่อนใหญ่ ถ้าบ่มีก้อนหินก้อนดินก้อนทราย บ่มีต้นไม้ บ่มีหยัง ดอยม่อนใหญ่ตั้งตระหง่านบ่ได้ คนเฮาจะเถิงความเป๋นใหญ่ ก็ต้องอาศัยบริวารเล็กๆ น้อยๆ อาศัยเปื้อนฝูง อาศัยบริวาร อาศัยปี้ อาศัยน้อง ประคับประคองจ้วยกั๋น เถิงจะเป๋นก้อน เถิงจะเป๋นหมู่ เถิงจะเป๋นภูเขาตี้สูงใหญ่ได้นะ ศรัทธาญาติโยม นะ ดอยจะตั้งอยู่ได้นะ ก็จะต้องอาศัยก้อนหินก้อนดินก้อนทรายเล็กๆ น้อยๆ ถ้าบ่มีก็อยู่บ่ได้ ก็เป่าโคกโลก ก็บ่ฮ้องม่อนดอย เนี่ย คนตี้ทำอย่างอี้เนี่ย ถ้าไปทำลายมิตร ทำลายบริวาร ก็เหมือนว่าบ่ฉลาด เนี่ย ยิ่งไปกว่านั้น ถ้าไปเมาลาภสักการะ เมายศ เมาอะหยังนี่ ไปเบียดเบียน ไปเบียดเบียนกั๋น ก็จะได้รับความลำบากในภายหลัง อย่างเรื่องตี้จะเล่าหื้อฟังญาติโยมตังหลาย ขณะตี้องค์พระสัมมาสัมพุทธเจ้าประทับอยู่ตี้วัดเวฬุวัน แล้วก็พระองค์ก็ทรงทราบว่าภิกษุตังหลายต่างปากั๋นกล่าวโต้ษของเตวทัต โอ้ เตวทัตนี่ก็บ่ดีแต๊เนาะ เออ เปิ้นตึงว่าเตวทัต ก็อยู่ตี้ไหนก็เตหั้น อันนี้ก็ภิกษุก็มาอู้กั๋นตี้โรงธรรมสภา แม้พระเตวทัตผ่อพระพักตร์ ก็เหมือนว่า โอ้ ศรัทธาญาติโยม เหมือนดวงจันทร์เต็มดวง นะ แล้วก็อัตภาพตี้ประดับด้วยมหาปุริสลักษณะ 32 ประก๋านของพระพุทธเจ้าแล้วเนี่ย ขนาดพระองค์บริสุทธิ์ผุดผ่องขนาดนี้ เตวทัตก็ยังบ่มีความเลื่อมใสเตื้อ ปายบ่ปอก็ยังอิจฉาแขวยวน นะ ยิ่งมีผู้กล่าวว่า โอ้ พระพุทธเจ้าเนี่ย เปิ้นดีนะ เปิ้นมีศีลมีธรรมอะนะ อู้ง่ายๆ นะ ซ้ำจะไปสุมไฟหื้อเตวทัต ยิ่งมีคนกล่าวสรรเสริญพุทธเจ้านักเต้าใด เฮาย่อมเป๋นอย่างอั้นเนี่ย เตวทัตกึ๊ดจะอี้ ซ้ำไปเพิ่มแฮงอิจฉา ซ้ำไปเพิ่มแฮงขอยหื้อเตวทัตเข้าไปแถม ทีนี้เมื่อพระพุทธเจ้าเสด็จมา ก็ถามว่า ภิกษุเธอเขาสนทนากั๋นเรื่องอะหยังนี่ เมื่อทราบความแล้วพระองค์ก็ตรัสว่า เออ ภิกษุตังหลาย บ่ใจ้มีก้าบ่าเดี่ยวนี้เต้าอั้นเน่อ ว่า ตี้เตวทัตอิจฉาขอยยวนเฮานะ ในเมื่อมีผู้กล่าวเถิงคุณของเฮาตถาคต นะ เตวทัตก็เหมือนไฟสุมอก แม้ในจาติปางก่อนก็เป๋นอย่างอี้มาแล้ว บ่ใจ้ว่าบ่าเดี่ยวนี้นะ บ่ใจ้วันนี้วันวานนะ ในอดีตก็เกยมีมาแล้ว เสร็จเรียบร้อยพระองค์ก็ตรัสเล่าว่า ในอดีตกาล เมื่อพญาเจ้าเมืองมคธครองราชสมบัติอยู่ตี้กรุงราชคฤห์ โพธิสัตว์เจ้าของเฮาถือกำเนิดเกิดเป๋นจ๊างเผือก นะ โพธิสัตว์เจ้าเป๋นจ๊างเผือก เถิงพร้อมด้วยรูปลักษณะคชลักษณ์ทุกประก๋านครบถ้วนเลย แล้วก็เป๋นสิริมงคล เป๋นจ๊างประจ๋ำพญาเจ้าเมืองมงคลหัตถี ก็คือเป๋นจ๊างประจ๋ำพญาเจ้าเมืองแถมตวย เมื่อเถิงวันมหรสพ พญาเจ้าเมืองก็โปรดหื้อมีก๋านประดับตกแต่งบ้านจองหอเฮือน หื้อสวยสดงดงาม แล้วพญาเจ้าเมืองเปิ้นก็เสด็จขึ้นจ๊างมงคล ประดับประดาเรียบร้อย ก็เสด็จไปรอบพระนคร โดยราชานุภาพตี้ยิ่งใหญ่ คนตังหลายก็ โอ้ ผ่อขบวนตี้พญาเจ้าเมืองเสด็จมา ก็ไปหันใส่สรีระอันงดงามของพญาจ๊างสารมงคลหัตถี คนตังหลายปากั๋นชื่นชมยินดีพรรณนาคุณของจ๊าง โอ้ จ๊างตั๋วนี้งามแต๊หนอ รูปร่างงดงาม เดินสง่า กิริยาองอาจ สมบูรณ์ไปด้วยคชลักษณ์ตี้ดีสมบูรณ์ พญาจ๊างเผือกก็สมควรเนี่ย ตี้จะเป๋นจ๊างกู้บารมีของพญาเจ้าเมือง เมื่อพญาเจ้าเมืองได้ยินคนสรรเสริญจ๊าง ห้ามใจ๋บ่ได้ นะ ใจ๋ตี้อิจฉาเนี่ย ญาติโยมกึ๊ดว่าวันนี้ เฮาอุตส่าห์แต่งตั๋วอย่างงาม นะ แล้วก็มาเสด็จรอบพระนครเปื้อจะหื้อคนได้ชื่นชมบารมีของเฮาเนี่ย วันนี้แหละ จะหื้อประพฤติปฏิบัติจาใด ศรัทธาญาติโยม กึ๊ดว่าวันเนี้ย จะหื้อจ๊างเนี่ย ตกดอยต๋าย พญาเจ้าเมืองก็เลยสั่งหื้อควาญจ๊างมาแหละ ก็บอกว่าอั้น ควาญจ๊าง จ๊างตั๋วนี้เนี่ย ฝึกมาดีก่อ ควาญจ๊างก็กราบทูลว่า โอ้ ข้าแด่พระองค์ ข้าพระองค์ฝึกด้วยตั๋วเอง ไว้ใจ๋ได้ ฝึกมาอย่างดีพระเจ้าข้า พญาเจ้าเมืองก็ท้วงขึ้นว่า เอ้า ยังฝึกได้บ่ดีเตื้อ วะ ควาญจ๊างก็สงสัย เอ๊ะ เฮาก็ฝึกมาอย่างดี เป๋นจาใดพญาเจ้าเมืองบอกว่าเฮายังฝึกบ่ดีเตื้อ แม้ควาญจ๊างจะกราบทูลยืนยันว่าฝึกมาดีแล้ว เพราะตั๋วเองฝึกกับมือน่ะ นะ พญาเจ้าเมืองก็ยังยืนยันว่า ฝึกบ่ดีเตื้อนะ ถ้าฝึกดีแต๊ เจ้าสามารถหื้อจ๊างตั๋วนี้ ขึ้นไปบนยอดดอยปู้นได้ก่อ บนยอดเขายอดดอยตี้จื้อว่าดอยเวปุละ ขึ้นไปบนปู้นได้ก่อ ควาญจ๊างก็ว่า โอ้ ได้พระเจ้าข้า พญาเจ้าเมืองก็ลงจากหลังจ๊าง แล้วก็หื้อควาญจ๊างขึ้นไปนั่งแตน นะ มีแผนในใจ๋แล้วโลเนาะ มีแผนในใจ๋แล้ว เมื่อควาญจ๊างไปนั่งบนหลังจ๊างแล้วก็ใส่จ๊างขึ้นไปบนดอยปู้น นะ ส่วนพญาเจ้าเมืองก็อ้อมล้อมไปด้วยเสนาอามาตย์ เสด็จเดินเนาะ ไปตวย จากนั้นพระองค์ก็ฮับสั่งหื้อควาญจ๊างใส่จ๊างไปยืนตี้ปากเหว แล้วพญาเจ้าเมืองก็ตรัสว่า เจ้าบอกว่าจ๊างตั๋วนี้ฝึกมาดี ถ้าอย่างอั้นนะ เจ้าลองหื้อจ๊างเนี่ยยืนสามขาผ่อลอ เนี่ย ควาญจ๊างก็บังคับหื้อจ๊าง บอกว่า ป้อเหย ป้อเหย เจ้ายืนสามขา ต๋ามตี้พญาเจ้าเมืองสั่งกำมอป้อ พญาเจ้าเมืองก็บอกไปแถม ยืนสามขายังฝึกบ่ดีเตื้อ เอาลองหื้อยืนเท้าหน้าสอง แล้วก็ยกเท้าหลังขึ้นผ่อลอ เนี่ย โพธิสัตว์เจ้าก็ทำต๋าม ก็ยกเท้าหลังขึ้นสองข้าง ยืนเท้าหน้า จากนั้นพญาเจ้าเมืองก็บอกหื้อยืนสองเท้าหลังแถม แล้วก็ยกเท้าหน้าขึ้นแถม ดู ศรัทธาญาติโยม ก็ไปสั่งเยียะหยังก็เยียะได้หมดเนี่ย ศรัทธาญาติโยม เต้าอั้นยังบ่ปอ นะ เปิ้นหื้อยืนสามขาก็ได้ สองขาก็ได้ อันนี้ลองยืนขาเดียว นั่น ลองยืนขาเดียว จ๊างโพธิสัตว์เจ้าก็สามารถยืนขาเดียวได้ ต๋ามตี้พญาเจ้าเมืองสั่ง นะ เอ๊ะ เยียะจาใดก็บ่ตกเหวต๋าย พญาเจ้าเมืองนี่เยียะจาใดก็เลยกึ๊ดว่า เอ้า ถ้าฝึกมาดีแต๊ ถ้าจ๊างตั๋วนี้มีความสามารถดีแต๊ เอา ไปยืนบนอากาศผ่อลอ ว่า ควาญจ๊างได้ฟังอย่างอั้นก็ โอ้ ไปมีตี้ไหนเนาะ ทั่วชมพูทวีปเนี่ย จ๊างตี้ฝึกดีอย่างอี้บ่มีแถมแล้ว พญาเจ้าเมือง จะไปหื้อยืนบนอากาศ จะหื้อจ๊างนี่ตกเหวต๋ายเหียละก้าเนี่ย ทีนี้ควาญจ๊างก็เตียวไปใก้ๆ ไปกระซิบข้างหูของจ๊างโพธิสัตว์เจ้าว่า ป้อเหย บ่าเดี่ยวนี้พญาเจ้าเมืองมีประสงค์ฮ้ายกับเจ้า คงจะหื้อเจ้าตกเหวต๋ายนะ เออ เจ้าบ่ควรกู้กับพญาเจ้าเมืองพระองค์นี้ ถ้าเจ้ามีความสามารถจริงเนี่ย เจ้าเหาะไปเหีย หนีไปไก๋ๆ เหียปะ ไปอยู่เมืองปาราณสีปู้นเต๊อะนะ พญาจ๊างโพธิสัตว์เจ้า สมบูรณ์ด้วยบุญญาฤทธิ์เนาะ ได้ฟังอย่างอั้นก็อธิษฐานจิต โอ้ ก็ไปยืนบนอากาศปู้นน่ะ ขณะเดียวกั๋นศรัทธาญาติโยม ควาญจ๊างก็กราบทูลพญาเจ้าเมืองว่า โอ้ ข้าแด่มหาราช มงคลหัตถีตั๋วนี้ถึงพร้อมด้วยบุญญาฤทธิ์ บ่คู่ควรกับผู้ตี้มีจิตคิดบ่ดีอย่างพระองค์ แต่ต้องคู่ควรกับพญาเจ้าเมืองตี้เป๋นบัณฑิต พร้อมด้วยบุญ มีเมตต๋าจิต ธรรมดาคนมีบุญน้อยอย่างกับพระองค์เนี่ย แม้ได้ของดีเลิศ แต่บ่หันคุณค่า ป่อยเพชรหลุดมือไป ลังแต่จะทำความเสียหาย พระองค์คิดบ่ดีกับเขา เอ้า เขาคงจะบ่อยู่กับพระองค์เสียแล้วนะ จากนั้นควาญจ๊างก็ได้หื้อพญาจ๊างโพธิสัตว์เจ้าเหาะไปตี้เมืองปาราณสีนะ เมื่อไปถึงพระลานหลวง จ๊างมงคลก็หยุดลอยอยู่อากาศ ทำหื้อทั่วพระนครเกิดความโกลาหล เสียงแซ่ซ้องเอิกเกริกทั่วเมืองว่า โอ้ จ๊างของพญาเจ้าเมืองของเฮามาตางอากาศ บ่าเดี่ยวนี้มาหยุดลอยอยู่ตี้พระลานหลวง หมู่บรรดาราชบุรุษตังหลายก็ไปกราบทูลพญาเจ้าเมืองปาราณสีทันที พญาเจ้าเมืองก็ตรัสขึ้นว่า โอ้ ถ้าเจ้ามาเปื้อจะก๊ำจูบุญบารมีเฮา ก็หื้อเจ้าลงมาเต๊อะป้อ ลงมา โพธิสัตว์เจ้าอันเป๋นพญาจ๊างมงคลหัตถี ก็ลงมาจากอากาศ มายืนตี้พระลานหลวง ควาญจ๊างประจ๋ำเมืองก็ถวายบังคม พญาเจ้าเมืองก็ถามว่า ป้อมาจากไหน ควาญจ๊างมาตวย กราบทูลว่ามาจากเมืองราชคฤห์ จากนั้นก็ทูลเรื่องราวตึงหมด ว่าพญาเจ้าเมืองราชคฤห์น่ะ อิจฉาขอยย้อนบ่หันความดี หวังจะหื้อต๋าย พญาเจ้าเมืองก็ว่า โอ้ ป้อ มาอยู่ตี้นี่เต๊อะป้อ เป๋นก๋านดี มาก๊ำบุญก๊ำบารมีเฮา น่าชื่นชม พญาเจ้าเมืองปาราณสีดีใจ๋ ตี้ได้พญาจ๊างก็แต่งตั้งหื้อเป๋นมงคลหัตถีประจ๋ำเมืองปาราณสี แล้วก็แบ่งสมบัติออกเป๋นสามส่วน ส่วนนึ่งก็พระราชทานหื้อโพธิสัตว์เจ้า แถมส่วนนึ่งก็หื้อควาญจ๊าง นะ ศรัทธาญาติโยม พระองค์ปกครองไพร่ฟ้าประชาราษฎร์โดยธรรม นับตั้งแต่ได้พญาจ๊างโพธิสัตว์เจ้ามาประดับบารมีก๊ำบัลลังก์ ทำหื้อชมพูทวีปตี้ปกครองโดยพญาเจ้าเมืองปาราณสี เป๋นมิ่งมงคล ศรัทธาญาติโยม นะ เมื่อจบธรรมเตสนา องค์พระสัมมาสัมพุทธเจ้าประชุมชาดกว่า พญาเจ้าเมืองมคธครั้งนั้น ก็คือพระเตวทัตนี่แหละ ส่วนพระเจ้ากรุงปาราณสีก็หามาได้สารีบุตรเถระเจ้า ส่วนควาญจ๊างคือพระอานนท์ ส่วนพญาจ๊างได้แก่เราตถาคตเอง นี่ ท่านผู้ฟัง จากเรื่องตี้เล่าหื้อฟังนี้ ท่านผู้ฟัง ญาติโยมเฮาจะหันว่า สิ่งตี้เป๋นสิริมงคล ก็ควรจะอยู่คู่ควรกับผู้มีบุญเต้าอั้น คนมีบุญน้อย บางทีผ่อบ่หัน ผ่อบ่เถิง กึ๊ดบ่เถิง แตนตี้จะได้ใจ๊ประโยชน์ เกิดประโยชน์ เอามาเสริมบุญเสริมบารมี กลับบ่กึ๊ดจาอั้น กึ๊ดก้าจะอิจฉาริษยา กึ๊ดก้าจะทำลาย เนี่ย คนมีบุญเต้าอั้น เถิงจะฮู้คุณค่าของตี้เป๋นมงคล สามารถดึงเอาความสามารถ ดึงเอาศักยภาพตั๋วนั้นมาใจ๊ประโยชน์ ได้ทำประโยชน์เต๋มตี้ นะ สิ่งตี้ดีหรือโอกาสตี้ดีก็จะมาเถิงเจ้าของ ท่านผู้ฟังหมู่เฮาตังหลายกู้คนก็อย่างเดียวกั๋น ได้สิ่งใดดี สิ่งใดประเสริฐ ญาติโยมตังหลายว่าอันหยังเป๋นสิ่งดี สิ่งประเสริฐ ก็คือพุทธศาสนาของเฮาเนี่ย เป๋นแก้ว เป๋นแสง เป๋นเพชร เฮาจะไปเซาะอะหยังตี้ใดแถม ญาติโยม เฮาต้องฮู้จักวิธีก๋านเข้าเถิงพระรัตนตรัย ต้องหื้อฮู้กุณฮู้ก้า จะไปละ นะ อันเนี้ยเป๋นสิ่งตี้ประเสริฐตี้สุด เฮาจะต้องฮัก ต้องหวงแหนฮักษา เอาไว้หื้อลูกหื้อหลาน เพราะว่าอันนี้เป๋นของดี ป้อแม่บรรพบุรุษของเฮาก็สืบต่อสืบเนื่องสืบทอดกั๋นมา เป๋นมรดกมาเถิงเฮาเจ้าข้าศรัทธาตังหลาย อันนี้คือพุทธศาสนา เฮาเพียรตี้จะระลึกนึกเถิง ศรัทธาญาติโยมเนาะ 4 โมงกับ 48 นาที โอ้ ก็มีญาติโยมเข้ามาเพิ่มเติมนักขึ้น ก็เดี๋ยวระบบเฟซบุ๊กก็จะพัก แล้วก็จะมาปะแถมกำก็ 5 โมง 5 โมงป๋ายก็จะเปิดเฟซบุ๊กแถมกำ เพราะว่าก๋านถ่ายทอดนี่ก็สัก 2 ชั่วโมงนี่ก็เต๋มตี้ ถ้าเฮายาวเถิง 4 ชั่วโมงก็เก๋งว่าคอมพิวเตอร์จะทำงานบ่สมบูรณ์ แต่อาตมาก็จะอยู่เถิง 7 โมงนะวันนี้เนาะ เพราะว่าท่านพระครูวรธรรมเปิ้นบ่ได้อยู่ เปิ้นก็ฟังรายก๋านนะ อยู่ตากปู๊นเองโล เปิ้นว่านี่นะ ฟังอยู่จังหวัดตากเพเนอร์ว่า เปิ้นก็ติดต๋าม เอ๊ะ มีอินเทอร์เน็ตนี่ก็ดีไปอย่างเนาะ เออ มีอินเทอร์เน็ตนี่ดีไปอย่าง อยู่ตี้ไหน แจ่งใดจอกใดได้ยินได้ฟังกั๋น ก็ต้องขอขอบคุณศรัทธาญาติโยมตังหลายตี้ติดต๋ามนะ แล้วก็เดี๋ยว 5 โมงก็ 96 นี่ก็ทำวัตรเจ๊า กับอาจ๋ารย์พระมหาวิษณุ จารุธัมโม คณะสงฆ์วัดเจริญ ส่วน 104.5 ก็จะตึก 5 โมง 5 โมงก็ฟังธรรมมรดกธรรมเมือง ฟังครูบาอาจ๋ารย์ ฟังรายก๋านต่างๆ ส่วนตี้เมืองฝางก็อยู่ต่อแหมชั่วโมง ไปเถิง 6 โมง ส่วน 91 แล้วก็เครือข่ายคลื่นสีขาวก็ลากยาวไปเถิง 7 โมงปู้นเนาะ วันนี้อยู่ยาวเลยเนาะ ศรัทธาญาติโยม ถ้าใผสนใจ๋ก็เข้ามาตางเฟซบุ๊กนี้ต่อไป อ้าว มีท่านสมาชิกตางระบบเฟซบุ๊กนี้เข้ามาเพิ่มเติม ก็ขออนุโมทนา แม่บัวแก้ว มาตา แล้วก็มีแม่นงลักษณ์ พิทองจา แม่อวนทาเกิด ฟัง 104.5 แม่จันเพ็ญ คำโปธา สุรัตน์ชมเชย อันนี้ฟังอยู่พะเยา เมืองพะเยา แม่มาลี อินทเทพ อยู่เมืองลี้ ท่านพระครูวรธรรมนาถ อยู่เมืองตาก ลำดวน สายเครือชุ่ม อันนี้ฟังจากแม่วางชัดเจนดี พะเยา ลำดวนนี่อยู่พะเยา ยายน้อยมาลัย สาธุเจริญปอน ฟังวิทยุอยู่เน่อวะ อ้าว สาธุ หลายคนหลายท่าน ฟังแต่เจ๊ามาแล้ววะ โอ้ สาธุ ม่วนอกม่วนใจ๋ เออ โยมม่วน อาตมาก็ม่วนอะเนาะ บ่ได้อู้อยู่คนเดียว ศรีธร ศรีเพชร อันนี้แสงพลอย โมทนา บารมี วังใจชิด บุญมา วงศ์ตุ่น จันทา สุภามูล แม่โสภา กองสิงห์ อนุโมทนา ผ่องพันธ์ ชัยมโน โยมใจ๊สรรพนามว่ากล้วยกล้วย โอ้ อนุโมทนา ลาวัลย์ มนเทียน สุนี กองบุญ แม่แดง ขุนเศรษฐ์ กันทิกา ก็อนุโมทนา แหม 10 นาที ใผมีหยังจะอู้จะจ๋า แถม 10 นาทีสุดท้าย มีก็เข้ามา อันนี้แก๋งโฮะเลย สูนกั๋นไปเลยเน่อ 0998366322 อ้าว ใผจะอู้จะจ๋าจะโทรเข้ามา แจ้งผลก๋านฮับฟัง 0998366322 อ้าว วันตี้ 1 นี่ก็ขอเจริญปอนเน่อ ญาติโยม ถ้าบ่ได้ไปตี้ไหน โยมอยู่ต่างอำเภอ ขับรถมาแอ่วดอยหล่อ วันตี้ 1 กรกฎา คณะสงฆ์สี่อำเภอนี่เปิ้นจะจัดโครงก๋านสายน้ำแผ่นดินเพื่อผืนป่า ตี้อุทยานแห่งชาติแม่วาง มาตี้ผาจ้อเนี่ยเน่อ ศรัทธาญาติโยม ม่วนเนาะ ใผบ่เกยมาแอ่วก็มาตี้ผาจ้อดอยหล่อนี่นะ เจริญปอน ค่ะ พระครู จากตางใด อ๋อ ชัยสถานนะเจ้า อ๋อ โอ้ ชัยสถาน อ๋อ ลูกเจ้าเหมือนกั๋น ดูแต่สารภีเนาะ เออ เออ ลูกชัยสถานฟังตลอด เออ วัน ลูกเจ้าก็ เจ้าก็ฟัง แม่ละ แม่วันก็ฟัง แม่เจ้าก็ฟัง ฟังค่ะเจ้า เออ แล้วตื่นกี่โมง ตื่นกี่โมง ฮะ ฟังตลอดอะ ประจำเปิ้นตลอดอะ ได้แล้วลูก เดี๋ยวนี้ ตันแล้วเนาะ ติดต๋ามกั๋นไปเรื่อยๆ เน่อ ฟังผม ฟังตลอด สบายใจเจ้า เออ ดีแล้ว ดีแล้ว สบายใจ ขอบคุณนะ เน่อ เออ ดี ฟังกู้ต๋น กู้ต๋น อนุโมทนา ไหลไปมันยังมีเนาะ อ้าว ก็ไหลมาก็ตึงปะนะกะ เจ้า อยู่ดีมีสุข เออ ชัยสถานเนี่ย ชัยสถาน ชัยสถาน อนุโมทนาเน่อ สาธุ แม่ก็ เอ้า สายต่อไป เจริญปอน นมัสการอาจารย์เจ้า จากตี้ไหน จากฝางเจ้า อำเภอฝาง เจ้า เออ บ้านหยัง อำเภอฝาง นาขี้เหล็กเจ้า ตำบลบ้านปิน บ้านปิน เออ เออ ม่อนปิน ม่อนปิน เออ เจ้า ม่อนปินเนาะ ได้ยินชัดก่อ ม่อนปินนี่ เจ้า ชัดเจนดีเจ้า เออ ดีก่ะ โอ้ ดีแล้ว ดีแล้ว เออ มันชัด ฟังตึงเมื่อคืน ตึงเมื่อเจ๊า เมื่อเจ๊าก็ฟัง เมื่อคืนก็ฟังเนาะ เจ้า โมทนาเน่อ เจ้า ดีมีสุข อ้าว ไหว้สาท่านอาจารย์ประเสริฐ ประสันโน แล้วก็มีใผแถม เวรุวัน กิตตภาส เจริญปอน รับสาย เจริญปอน ติดแล้ว อันนี้ ติดแล้ว เสียดาย บ่อู้สักกำ อันนี้ฟังอยู่เน่อ อนุโมทนา ยุพิน แสนช่างไม้ อันนี้ ต้านพระครูอย่างมัน เสียงยังคนเฒ่าว่ะ ก็ตึงเมื่อเอี้ยกะโยม เยียะใดอะ มันตึงมาอย่างเอี้ยโล อันนี้ใผแถมหลายคนหลายต้าน เข้ามาตางเฟซบุ๊ก ต้านกิตตภาส เดิมเปิ้นก็อยู่วัดเวรุวัน เดี๋ยวก็อยู่เวรุวันตี้เก่านะกะ ต้านอาจ๋ารย์ มัทุรส จงเจริญเนี่ย เปลี่ยนเป๋นกิตตภาส เจริญปอน นมัสก๋านเจ้า เจ้า อันนี้จากตางใด ป่าตาดบ้านธิเจ้า ป่าตาดบ้านธิ อ๋อ เจ้า ป่าตาดบ้านธิ หมู่ 19 เจ้า หมู่ 19 เจ้า แม่สุวรรณา แอนฟ้านะเจ้า ได้ยิน เจ้า ได้ยินถี่ก่อ เจ้า ได้ยินถี่ขนาดเจ้า เหมาะดีกะ เจ้า ได้ยินถี่ ฟังตึงวัน กดบ่แตนปอเลย แตนน่ะ กดแตนน่ะ ไม่แตน เจ้า คือไม่ตันเนาะ เจ้า ฟังไปเรื่อยๆ เน่อ ยาย เน่อ ฟังไปเรื่อยๆ เจ้า นมัสก๋าน เจ้า ฟังตึงวัน ลุก 4 โมงป๋าย 4 โมงอะเจ้า 4 โมงป๋ายแล้วกะ เจ้า โมทนา เจ้า โมทนา 0998366322 เอ้า เจริญปอน กราบไหว้สาเจ้าต้านพระครู อันนี้จากตางใด จากตุ้งเสี้ยวเจ้า ฟังทุกวัน เมื่อเจ๊า เมื่อวัน เมื่อแลง โทรบอก ตุ้งเสี้ยว สันป่าตอง หรี่วิทยุเหียน้อยเนาะ เจ้า มันดังสูนกั๋นนะ นะ อดอัด อดอัดหน่อย เจ้า ฟังไปเรื่อยๆ เน่อ เจ้า ฟังไปเรื่อย ยินดี เจ้า ยินดี ถามพระครูว่า ตี้เฮาวันนั่งสมาธิตึงวันตึงวันเนาะ แล้วเฮาบ่ได้เดินจงกรมอะ มันบ่ใค่สมบูรณ์แบบนะ บ่สมบูรณ์แบบ มันบ่สัมปันโน อ๋อ ถ้าเฮาเดินสมาธิ เฮาเดินจงกรมเนี่ย เฮาต้องมาหนอเลย ก็ว่าไง ขวาย่างหนอ ซ้ายย่างหนอ เอียกะ เจ้า อ๋อ เจ้านี่ก็ได้แค่เจริญนะ ภาวนานะ โอ้ นั่งอย่างเดียวต้องไปเดินตวยกะ สลับกะ นั่ง 5 นาที เดิน 5 นาที ฮะ เปลี่ยนกั๋นกะ นั่ง 20 เดิน 20 เอีย โอ้ ต้องไปเข้าฝึกนะ อันเฮาจะบ่ฮู้แนวเนี่ย เนี่ย ดู มีไหนเหีย ดักวิด ดักวิด มีไหนเหีย โอ้ ญาติโยม บางคนก็เดินจงกรม มันเดินอย่างใด ท่านอาจ๋ารย์ เดินแวดมนต์ฮะกาวอะ เดินจงกรมอะ โอ้ เสียดายนะ ญาติโยม ถ้าเปิ้นมีฝึกตี้ไหน เปิ้นมีคอร์สตี้ไหน เฮาควรจะไปสัมผัสนะ กำอั้นเฮาจะอู้บ่ฮู้เรื่องกั๋นนะ เปิ้นว่าเดินจงกรม อะหยังเป๋นเดินเนี่ย ตึงวันนี้ได้ก้านั่งอย่างเดียวอะ เดินจะใดยังบ่ฮู้อะ โอ้ เสียดายเน่อ เสียดายเน่อ เนาะ ถ้าปอจะไปได้นะ เอาสายสุดท้าย เจริญปอน เจริญปอน ติดแล้ว โยมไปกดพักสายไปคนเดียว ลาเหียก่อน เว้ย ญาติโยม เอาเต้าอี้ก่อนเนาะ เวลาจะเหลื่อมเปิ้น เดี๋ยวเวลาจะเหลื่อมเปิ้นไปก็จะต้องลาก่อน ลาแล้ว ตี้เมืองฝางจะไปไหลหนีไปไหนเตื้อ อยู่ตวยกั๋นแถมชั่วโมง ไปตึก 6 โมงนะ ตึก 6 โมงนะ ส่วน 91 นี่ก็ปะอยู่ตวยกั๋นเถิง 7 โมงปู้นน่ะ ก็ลาตี้ 96 แล้วก็ลาตี้ 104 นี่ก่อนเนาะ เฟซบุ๊กก็เดี๋ยวสักกำก็ก้อยไปปะกั๋นแถมช่วง ประมาณ 5 โมงป๋ายน้อยๆ ฟังละหนีไปไหนเตื้อเน่อ สำหรับเจ๊านี้ ขอนำรายก๋านจากลาศรัทธาญาติโยมไปก่อนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง อ้าว อยู่ดีมี